Before starting the session, do we have any questions from the previous session? Someone wants to ask? Or shall we start with the session? Okay, then Mohit, you can begin the session. Yes. Madhyanatindranandasya jnananjanashalakaya chakshurunneeditam neena tasmai shri gurave namah. Namah Om Vishnu Padaya Krishna Kreshtaya Dhrupadashrimite Hathurkaasya Swamudnayam. Namah Om Vishnu Padaya Krishna Kreshtaya Dhrupadashrimite Hathurkaasya Swamudnayam. Namaste Saraswate Deve Gauravani Pracharane Nirvishesha Sinyavadi Paschartadeshaka. Jai Sri Krishna Chaitanya Prabhu Nityananda Sri Advaita Gadadhara Srivasadi Gauravakavinda. Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Rama Rama, Hare Hare. Okay then. So this paragraph, the Supreme Conscious Ishvara. Yes, Prabhu. I think it is already read, but I think again we can read. Someone can start reading. Yes, Prabhu. You can little increase the font. Uh-huh. I mean, you can increase the size, zoom a little. Huh? Yeah, now it's fine, it seems. Okay. Okay, this is a better. Okay. Yeah. The Supreme Conscious, Ishvara, is similar to the living entity in this way. Both the consciousness of the Lord and that of the living entity are transcendental. It is not that consciousness is generated by the association of matter. That is a mistaken idea. The theory that consciousness develops under certain circumstances of material combination is not accepted in Bhagavad Gita. Consciousness may be pervertedly reflected by the covering of material circumstances, just as light reflected through colored glass may appear to be a certain color, but the consciousness of the Lord is not materially affected. Lord Krishna says, Maya Jakshena Prakriti. When he descends into the material universe, his consciousness is not materially affected. If he were so affected, he would be unfit to speak on the transcendental matter as he does in the Bhagavad Gita. One cannot say anything about the transcendental world without being free from materially contaminated consciousness. So the Lord is not materially contaminated. Our consciousness at the present moment is, however, materially contaminated. The Bhagavad Gita teaches that we have to purify this materially contaminated consciousness. In pure consciousness, our actions will be dovetailed to the will of the Ishvara, and that will make us happy. It is not that we have to cease all the activities. Rather, our activities are to be purified, and purified activities are called bhakti. Activities in bhakti appear to be like ordinary activities, but they are not contaminated. An ignorant person may see that a devotee is acting or working like an ordinary man, but such person with a poor fund of knowledge does not know that the activities of devotee or of the Lord are not contaminated by impure consciousness or matter. They are transcendental to the three modes of nature. We should know, however, that at this point our consciousness is contaminated. Okay. Yeah. So we started discussing this paragraph last week. The Supreme Conscious Ishvara is similar to the living entity in this way. Both the consciousness of the Lord and of the living entity are transcendental. Both the Lord is conscious and living entities. And the Jivulainatuvanti manam kuda consciousness ni kaligi unnam. Ikkada chala important subject manu ardham chesukovalasindi entante, consciousness is not generated by the association of matter. Actually, Srila Prabhupada oka book undi, everyone has to read that. Life comes from life anetuvanti book undi. Very excellent book anu. ఎందుకంటే మెనీ ఎగ్జాంపుల్స్ దిస్ ఈస్ ద కామన్ మిస్కన్సెప్షన్ ద హోల్ సొసైటీ ఈస్ హ్యావింగ్. ఇంకొక విధంగా చెప్పాలంటే ద డార్విన్స్ థియరీ ఏదైతే మనం చెప్పుకుంటున్నాం, ఈ డార్విన్ థియరీ అనేది
దిస్ ఈస్ ద బేస్ ఆఫ్ ఆల్ ద ఎడ్యుకేషన్ సిస్టమ్. ఓకే, అంటే దే మే నాట్ బి కోటింగ్ ద డార్విన్ థియరీ ఎవ్రీవేర్, కానీ ఈ మోడర్న్ సొసైటీలో ఉన్నటువంటి అనేక రకాల అండర్స్టాండింగ్స్ ఏవైతే ఉన్నాయో, లేకపోతే మోడర్న్ సైంటిఫిక్ రీసెర్చ్ ఏదైతే ఆధారపడి ఉందో, ఇవన్నీ బేసిక్ గా ఆధారపడి ఉన్నటువంటి ఒక మిస్కన్సెప్షన్ ఏంటంటే కాన్షియస్నెస్ ఈజ్ జనరేటెడ్ బై ద అసోసియేషన్ ఆఫ్ మ్యాటర్ అని. వెరీ వెరీ ఇంపార్టెంట్ అండి. బట్ వీ హ్యావ్ టు అండర్స్టాండ్ కాన్షియస్నెస్ ఈజ్ నాట్ జనరేటెడ్ బై ద అసోసియేషన్ ఆఫ్ మ్యాటర్. లైఫ్ కెనాట్ కమ్ ఫ్రమ్ మ్యాటర్, లైఫ్ కమ్స్ ఫ్రమ్ లైఫ్ బట్ నాట్ మ్యాటర్. దట్ వీ హ్యావ్ టు అండర్స్టాండ్ రైట్. దిస్ ఇస్ ఎ మిస్టేక్ ఇన్ ఐడియా. ద థియరీ దట్ కాన్షియస్నెస్ డెవలప్స్ అండర్ సర్టెన్ సర్కమ్స్టాన్సెస్ ఆఫ్ మెటీరియల్ కాంబినేషన్ ఈజ్ నాట్ యాక్సెప్టెడ్ ఇన్ ద భగవద్ గీత. చూడండి, ఫర్ ఎగ్జాంపుల్ మైక్రోబయాలజీలో మనం చూస్తే వాళ్ళు పిట్రీ డిషెస్ అని చెప్పి ఉంటాయి. మీలో ఎవరన్నా ఆ బ్యాక్గ్రౌండ్ నుంచి వచ్చిన వాళ్ళకి తెలుస్తుంది, గ్లాస్ డిషెస్ ఉంటాయి. వాటిలో ఏం చేస్తారంటే ఒక రకమైనటువంటి బ్యాక్టీరియా, ఒక రకమైనటువంటి ఫంగస్ లేదా ఒక రకమైనటువంటి ఆల్గే డెవలప్ అవడం కోసం ఒక విధమైనటువంటి ఫుడ్ని అందులో ప్రొవైడ్ చేస్తారు. ప్రొవైడ్ చేసి దాన్ని ఒక విధమైనటువంటి టెంపరేచర్ దగ్గర పెట్టినప్పుడు మైక్రో ఆర్గానిజమ్స్ అనేవి డెవలప్ అవుతాయని ఒక ఇది ఉంది. కానీ అక్కడ పాయింట్ ఏంటంటే దే ఆర్ నాట్ యాక్చువల్లీ క్రియేటింగ్ లైఫ్, దే ఆర్ అట్రాక్టింగ్ లైఫ్ బై క్రియేటింగ్ ప్రాపర్ ఎన్విరాన్మెంట్. ఈ రెండింటికి చాలా తేడా ఉంది. ఫర్ ఎగ్జాంపుల్ భగవద్గీతలో కృష్ణుడు ఎక్స్ప్లెయిన్ చేస్తాడు, అన్నాద్ భవంతి భూతాని అని చెప్పుకుంటాడు. అంటే ఫ్రమ్ ఫుడ్ లివింగ్ ఎంటిటీస్ ఆర్ జనరేటెడ్ అని. అంటే ఎలా అంటే వేర్ ఎవర్ దెర్ ఈస్ ప్రాపర్ ఫెసిలిటీస్ దట్ కైండ్ ఆఫ్ పీపుల్ గెట్ అట్రాక్ట్. అంటే సి, ఇఫ్ యూ ఓపెన్ ఏ లిక్కర్ షాప్ ఫర్ ఎగ్జాంపుల్, ఇక్కడ ఒక లిక్కర్ షాప్ ఓపెన్ చేస్తే ఇమీడియట్లీ వెన్ యూ ఓపెన్ లిక్కర్ షాప్ వాట్ హ్యాపెన్స్, పీపుల్ హూ ఆర్ డ్రంకర్డ్స్ దే గెట్స్ అట్రాక్టెడ్ దేర్. సార్ సమ్వన్ మే టెల్ దట్ మీరు లిక్కర్ షాప్ని ఓపెన్ చేయడం వల్ల ఇట్ ఈస్ గివింగ్ బర్త్ టు సో మెనీ డ్రంకర్డ్స్ అని చెప్పి అన్నాం అనుకో. కొంతమంది ఏమనొచ్చు అంటే లిక్కర్ షాప్ ఓపెన్ చేయడం వల్ల చాలా మంది త్రాగుబోతులు తయారవుతున్నారు అని చెప్పి అన్నాం. బట్ వాట్ యాక్చువల్లీ ఈస్ హ్యాపెనింగ్ దేర్? ఈ లిక్కర్ షాప్ అనేది జనరేట్ చేస్తుందా తాగుబోతుల్ని? నో, బికాస్ దట్ ఎన్విరాన్మెంట్ ఈస్ క్రియేటెడ్ దట్ కైండ్ ఆఫ్ పీపుల్ గెట్ అట్రాక్టెడ్. మీరు ఏదైనా చూడండి, నో, ఇఫ్ యూ స్టార్ట్ ఏ కార్పొరేట్ కంపెనీ దోస్ కైండ్ ఆఫ్ పీపుల్ గెట్ అట్రాక్టెడ్. సో ఇన్ ద సేమ్ వే, కానీ వీళ్ళు ఏమంటారంటే కాన్షియస్నెస్ అనేది సర్టెన్ సర్కమ్స్టాన్సెస్ ఆఫ్ మెటీరియల్ కాంబినేషన్ ద్వారా ఉత్పన్నమవుతుంది అని చెప్పి అంటారు. But that's not the case. Life is getting attracted by laws of nature. Okay? Aa theory ni manam Bhagavad Gita accept cheyadam. Consciousness may be pervertedly reflected by the covering of material circumstances. Just as light reflected through colored glass may appear to be a certain color. But the consciousness of the Lord is not materially affected. Idi manam artham chesukovali. Okay? ఎందుకంటే కొంతమంది ఏమనుకుంటారంటే ద సేమ్ సుప్రీం కాన్షియస్నెస్ అది ఇట్ గాట్ ఎక్స్పాండెడ్ లైక్ దిస్ అని చెప్పి అనుకుంటారు. కాన్షియస్నెస్ మేబీ పెర్వర్టెడ్లీ రిఫ్లెక్టెడ్ బై ద కవరింగ్ ఆఫ్ మెటీరియల్ సర్కమ్స్టాన్సెస్ జస్ట్ యాజ్ లైట్ రిఫ్లెక్టెడ్ త్రూ కలర్డ్ గ్లాస్ మే అపియర్ టు బి సర్టెన్ కలర్ బట్ ద కాన్షియస్నెస్ ఆఫ్ ద లార్డ్ ఈస్ నాట్ మెటీరియల్ ఎఫెక్టెడ్. లార్డ్ కృష్ణ సేస్ మయాధ్యక్షేన ప్రకృతి. ఇక్కడ పాయింట్ ఏంటంటే ద పర్సన్ హూ క్రియేటెడ్ దిస్ He is not affected by this material circumstances. అది మనం అర్థం చేసుకోవాలి. He is always beyond this material circumstances. But he is never affected by the material energy. Krishna clearly says, Mayadhyakshena prakriti. ఎందుకంటే మనం ఫైవ్ సబ్జెక్ట్ మ్యాటర్స్ ఆఫ్ భగవద్గీతలో ఫస్ట్ వన్ ఈశ్వర, తర్వాత లివింగ్ ఎంటిటీ, తర్వాత ప్రకృతి అని చెప్పి చెప్పుకున్నాం కదా. సో ఈశ్వర ఈజ్ నాట్ ఏ ప్రొడక్ట్ ఆఫ్ ప్రకృతి, దట్ వీ హ్యావ్ టు అండర్స్టాండ్. నైదర్ ఈశ్వర నార్ జీవ ఆర్ ప్రొడక్ట్స్ ఆఫ్ ప్రకృతి. వీళ్ళిద్దరూ కూడా వాళ్ళు ప్రకృతి నుంచి ఉద్భవించిన వాళ్ళు కాదు. ఇందులో లివింగ్ ఎంటిటీ ఈజ్ బీయింగ్ కంట్రోల్డ్ బై ప్రకృతి అండ్ ప్రకృతి ఈజ్ బీయింగ్ కంట్రోల్డ్ బై ఈశ్వర.
Okay. When he descends into the material universe, his consciousness is not materially affected. ఎప్పుడైతే కృష్ణుడు మెటీరియల్ యూనివర్స్ లోకి ఆయన రావడం జరుగుతుందో, వి షుడ్ నాట్ థింక్ దట్ మనలాగే కృష్ణుడు కూడా మెటీరియల్ గా ఎఫెక్ట్ అవుతున్నాడని మనం అనుకోకూడదు. ఇఫ్ హీ వేర్ సో ఎఫెక్టెడ్, హీ వుడ్ బి అన్ఫిట్ టు స్పీక్ ఆన్ ట్రాన్సెండెంటల్ మ్యాటర్స్ యాజ్ హీ డస్ ఇన్ ద భగవద్గీత. ఇదంతా ఎందుకు ఎక్స్ప్లెయిన్ చేస్తున్నారంటే, వెన్ యూ థింక్ కృష్ణ ఈజ్ ఆల్సో ఎన్ ఆర్డినరీ పర్సన్ లైక్ అస్, దెన్ భగవద్గీత లూజెస్ ఇట్స్ అథెంటిసిటీ. Bhagavad-gita can help you only when you understand that Krishna is not a normal person, but Krishna is Supreme Personality of Godhead. And Krishna is not affected by material circumstances. Adi ardham chesukopothe, you cannot get any benefit from Bhagavad-gita. Okay, one cannot say anything about the transcendental world without being free from materially contaminated consciousness. సో ట్రాన్సెండెంటల్ పొజిషన్లో లేకుండా, అంటే ఈ మెటీరియల్ ఈ ఏదైతే ప్రకృతికి అతీతంగా లేకుండా, ప్రకృతికి అతీతంగా లేకుండా, అంటే ఫర్ ఎగ్జాంపుల్ లివింగ్ ఎంటిటీస్ అయినటువంటి మనం ప్రకృతికి అతీతమైనటువంటి వాళ్ళం కాదు. అందుచేత ఈ మెటీరియల్ వరల్డ్ ఎలా వర్క్ అవుతుంది అనేది మనం చెప్పలేము. ఎలాంటిదంటే, తల్లి, ఇప్పుడు చూడండి, మనం ఒక తల్లి నుంచి మనం పుట్టాం కాబట్టి తల్లి యొక్క జన్మ గురించి మనం చెప్పగలమా? మన తల్లి యొక్క జన్మ గురించి మనం చెప్పగలమా? లేదు. ఎందుకంటే మనం మన తల్లి పుట్టిన తర్వాత మనం పుట్టాం. మన తల్లి గురించి ఎవరైనా చెప్పగలగాలి అంటే తల్లికి జన్మనిచ్చిన వాళ్లే తల్లి గురించి చెప్పాలి. అర్థమవుతుంది కదా? అందుచేత ఇక్కడ చెప్పొచ్చే విషయం ఏమిటంటే, కృష్ణుడు ఆయన ప్రకృతికి అతీతమైనటువంటి వాడు, ఆయన ప్రకృతి ఆధ్వర్యంలో లేడు. ఒకవేళ మనం అనుకుంటే కృష్ణుడు కూడా ప్రకృతి ఆధ్వర్యంలో ఉన్నాడు అని చెప్పి, దెన్ హీ బికమ్స్ ఏ కామన్ మ్యాన్ అండ్ హీ కెనాట్ గివ్ ఎనీ ట్రాన్సెండెంటల్ నాలెడ్జ్. దట్ వీ హ్యావ్ టు అండర్స్టాండ్. ఎందుకు ఇదంతా చెప్తున్నామంటే, బిఫోర్ స్టార్టింగ్ టు అండర్స్టాండ్ భగవద్గీత, యూ షుడ్ అట్లీస్ట్ థియరిటికల్లీ అక్సెప్ట్ దట్ కృష్ణ ఈజ్ ద సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్. సో ద లార్డ్ ఈజ్ నాట్ మెటీరియల్లీ కంటామినేటెడ్. ఓకే, అవర్ కాన్షియస్నెస్ అట్ ద ప్రజెంట్ మూమెంట్ హౌ ఎవర్ ఈస్ మెటీరియల్లీ కంటామినేటెడ్. చూడండి, భగవంతుని యొక్క కాన్షియస్నెస్ అనేది అది ఎప్పుడు కూడా కంటామినేట్ అవ్వదు, ఎందుకంటే ఈస్ బియాండ్ మ్యాటర్ కాబట్టి. కానీ వీఆర్ నాట్ బియాండ్ మ్యాటర్, వీఆర్ బీయింగ్ కంట్రోల్డ్ బై మ్యాటర్. సో మన కాన్షియస్నెస్ అనేది మెటీరియల్గా కంటామినేట్ అయ్యేటువంటి అవకాశం ఉంది. నో, కృష్ణుడి యొక్క కాన్షియస్నెస్ మెటీరియల్గా కంటామినేట్ కాదు కాబట్టి భగవద్గీతకి అంత ఆథెంటిసిటీ అనేది ఉంది. ద భగవద్గీత టీచర్స్ దాట్ వీ హ్యావ్ టు ప్యూరిఫై దిస్ మెటీరియల్లీ కంటామినేటెడ్ కాన్షియస్నెస్. సో భగవద్గీత అనేది మన కోసం ఉంది, ఎందుకంటే వీఆర్ మెటీరియల్లీ కంటామినేటెడ్ కాబట్టి ఆ కాన్షియస్నెస్ని మనం ప్యూరిఫై చేసుకోవడం కోసం భగవద్గీత అనేది ఉంది. సో భగవద్గీతలో మనం నేర్చుకోవచ్చు ఎలా మన కాన్షియస్నెస్ని మనం ప్యూరిఫై చేసుకోవచ్చు అని. ఇన్ ప్యూర్ కాన్షియస్నెస్ అవర్ యాక్షన్స్ విల్ బి డౌటెడ్ టు ద విల్ ఆఫ్ ద ఈశ్వర అండ్ దట్ విల్ మేక్ అస్ హ్యాపీ. అదే మనం చెప్పుకున్నాం, కృష్ణ ఆర్ ద సుప్రీం పర్సనాలిటీ made this world with a purpose. This is not a purposeless creation, or this is not something out of accident edo vachinatundi kaadu, adi manam artham chestunnam kada. So a purpose enti, what is the purpose of Bhagavad Gita? To deliver mankind from nescience of material existence. Yes, to deliver mankind from nescience of material existence. Okay, deliver mankind from nescience of సో అందుకే ఇక్కడ ఏం చెప్తున్నారంటే, ఆ పర్పస్, కృష్ణాస్ పర్పస్ అండ్ భగవద్గీతాస్ పర్పస్ బోత్ ఆర్ సేమ్, బికాస్ కృష్ణ ఈజ్ ఐడెంటికల్ విత్ భగవద్గీత. సో దెర్ ఈస్ నో డిఫరెన్స్ ఆఫ్ పర్పస్ బిట్వీన్ భగవద్గీత అండ్ కృష్ణ. సో అది మనం అర్థం చేసుకోవాలి. అందుకే ఇక్కడ ఏమంటున్నారంటే, ఇన్ ప్యూర్ కాన్షియస్నెస్, ఎలా ప్యూర్ కాన్షియస్నెస్ని పొందగలం? బై లర్నింగ్ భగవద్గీత. ఆ ప్యూర్ కాన్షియస్నెస్ని పొందిన తర్వాత మన యాక్షన్స్ విల్ బి డౌటెడ్. డౌటెడ్ అంటే, ఫర్ ఎగ్జాంపుల్ కార్పెంటరీలో మీరు చూడండి, మీరు కార్పెంటరీ పనిచేసే వాళ్ళు ఒక రెండు వుడ్ పీసెస్ని జాయింట్ చేయాలనుకోండి, ఎప్పుడైనా డోర్స్ని కానీ లేదా డోర్ ఫ్రేమ్స్ అంటే గుమ్మాలు కానీ అబ్జర్వ్ చేయండి. జాయింట్ చేయాల్సి వచ్చినప్పుడు ఎలా జాయింట్ చేస్తారంటే, ఒక పీస్ ఇలా ఉంటుంది, ఒక పీస్ ఇలా ఉంటుంది, రెండింటిని కలిపి జాయింట్ చేస్తారు. ఇక్కడ
ఇది ఎలా ఉంటుందంటే చూడటానికి ఈ పార్ట్ డో టైల్, డో టైల్ అంటే మన డో అంటే డేగా అని చెప్పి అంటాం కదా, దాని తోకలాగా ఉంటుంది అన్నమాట. సో ఒక పార్ట్ ఇలా ఉంటుంది, ఒక పార్ట్ ఇలా ఉంటుంది, రెండింటిని కలిపి వాళ్ళు జాయిన్ చేస్తారు, దాన్ని డో టైలింగ్ అని చెప్పి ఉంటారు. సో ప్రభుపాద ఇక్కడ ఆ వర్డ్ని ఉపయోగించారు, డో టైల్ అని. అందుకే ఇక్కడ ఏమంటారంటే అవర్ యాక్షన్స్ ఇన్ ప్యూర్ కాన్షియస్నెస్, అవర్ యాక్షన్స్ విల్ బి డో టైల్డ్ టు ద విల్ ఆఫ్ ఈశ్వర. అంటే భగవంతుడు ఏ పర్పస్ కోసం ఈ క్రియేషన్ని సృష్టించాడు, అంటే మనం ఎందుకోసం అయితే క్రియేట్ చేయబడ్డామో ఆ పర్పస్ కోసం మనం పనిచేసినప్పుడు దెన్ దట్ విల్ మేక్ అస్ హ్యాపీ. కానీ ఇప్పుడు మన కాన్షియస్నెస్ అనేది కంటామినేట్ అయి ఉంది, ఎందుకంటే మన యొక్క యాక్షన్స్ ఏవైతే ఉన్నాయో అవి సుప్రీం విల్తో ఎక్కడ కూడా కోయిన్సైడ్ అవటం లేదు, అది ప్రాబ్లం. ఇట్ ఈస్ నాట్ దట్ వీ హ్యావ్ టు సీజ్ ఆల్ యాక్టివిటీస్, మనం ఏదో పనులు చేయడం మానేయాలని కాదు. అంటే కృష్ణ కాన్షియస్నెస్ మూవ్మెంట్ లక్ష్యం ఏమిటంటే వీ డోంట్ వాంట్ పీపుల్ టు స్టాప్ దర్ యాక్టివిటీస్, రేదర్ యాక్టివిటీస్ ఆర్ టు బి ప్యూరిఫైడ్ అండ్ ప్యూరిఫైడ్ యాక్టివిటీస్ ఆర్ కాల్డ్ భక్తి. దట్ ఈస్ ద పర్పస్. సో మన యాక్టివిటీస్ని ఎలా ప్యూరిఫై చేయాలి, దట్ విల్ బి డిస్కస్ ఇన్ భగవద్. ఆ ప్యూరిఫైడ్ యాక్టివిటీస్ని ఏమంటారంటే భక్తి ఇండిపెండెంట్. Activities in bhakti appear to be like ordinary activities, but they are not contaminated. For example, now we are discussing Bhagavad Gita. No? Generally, someone may, a normal person may ask, no, why a sadhu has to use Google Meet, for example. No? For example, your parents, no, they will be seeing you and you all, you are attending a session, something, discussion is going on the laptop. People may think this is something like mundane activity, material activity. It appears like that. Because so many conferences, they happen over Google Meet. So many meetings happen. Now all those things have happened. But the same thing we are using in Krishna service. No? That's why ikkada emantunnaru ante, in bhakti, bhakti appear like ordinary activities. Ordinary activities la undochu, but they are not contaminated. Because here there is no material contamination. There is no material contamination. Because here there is no material benefit kosam manam em cheyadam ledhu ikkada. Manam chesedantha kuda deni kosam chestunnam ante spiritually manam elevate avadam kosam. Okay. An ignorant person may see that a devotee is acting or working like an ordinary man. The same example. But such a person with a poor fund of knowledge does not know that the activities of the devotee or the Lord are not contaminated by impure consciousness. Even Arjuna is called. They may be acting in the same way, but there is a lot of difference. One is material activity and one is spiritual activity. Okay? They are transcendental to the three modes of nature. AV, activities which are done in the spiritual platform, they are transcendental to three modes of nature. We should know, however, that at this point, our consciousness is contaminated. Anyway, ikkada essence entante ee paragraph nunchi manam artham chesukovalsindi, our consciousness is contaminated, but not Krishna's consciousness. Okay, yeah, next please. When we are materially contaminated, we are called conditioned. False consciousness is exhibited under the impression that I am a product of material nature. This is called false ego. One who is absorbed in the thought of bodily conceptions cannot understand his situation. Bhagavad Gita was spoken to liberate one from the bodily conception of life, and Arjuna put himself in this position in order to receive this information from the Lord. One must become free from the bodily conception of life. That is the preliminary activity for the transcendentalist. One who wants to become free, who wants to become liberated, must first of all learn that he is not this material body. Mukti or liberation means freedom from material consciousness. In the Srimad Bhagavatam, also the definition of liberation is given. Muktir hitvan yata rupam swarupena vyavasthitihi mukti. Means liberation from the contaminated consciousness of this material world and situation in pure consciousness. All the instructions of Bhagavad Gita are intended to awaken this pure consciousness, and therefore
we find at the last stage of the Gita's instructions that Krishna is asking Arjuna whether he is now in purified consciousness. Purified consciousness means acting in accordance with the instructions of the Lord. This is the whole sum and substance of purified consciousness. Consciousness is already there because we are part and parcel of the Lord. But for us, there is the affinity of being affected by the inferior modes. But the Lord, being the Supreme, is never affected. That is the difference between the Supreme Lord and the small individual souls. Yes. So, previous paragraph lo manam artham chesukunnam. Point entante, we are materially contaminated. That is accepted. Okay? Aa sthitine em antarante conditioned state ani cheppuntaru. We are all conditioned living entities because our consciousness is materially contaminated. So, what is the source of this material contamination? And impression that I am a product of material nature. And the whole world thinks that we are this body. Danne material nature, product of material nature. No, endukante basic understanding is wrong. Endukante inda cheptunnam kada manam, they think that consciousness is a product of matter and cheptunnaru. No, they think consciousness is a product of combination of matter. ఎప్పుడైతే అలా అనుకుంటామో దెన్ మనం ఏమనుకుంటాం, వీఆర్ ప్రొడక్ట్ ఆఫ్ మెటీరియల్ నేచర్ అని చెప్పండి. దాన్నే ఏమంటారంటే ఫాల్స్ గో, దాన్నే నిత్యాహంకారం అని చెప్పంటారు. అంటే థింకింగ్ దట్ ఐఎమ్ దిస్ బాడీ, దట్ ఈస్ కాల్డ్ ఎస్ ఫాల్స్ గో. ఎవరైతే ఈ బాడీలీ కన్సెప్షన్లో మునిగిపోయి ఉంటారు, అంటే నేనే శరీరాన్ని అని అనుకుంటారో, వాళ్ళు తమ యొక్క స్థితిని అర్థం చేసుకోలేరండి. ఎప్పుడైతే నేను ఈ బాడీని అని అనుకుంటాం చూడండి, బికాస్ ఆఫ్ ఫాల్స్ ఐడెంటిఫికేషన్. అంటే బేసిక్ చూడండి, ఎప్పుడైతే ఈ బేసిక్ ఫిలాసఫీ, బేసిక్ అండర్స్టాండింగ్ రాంగ్ అవుతుందో మన హోల్ లైఫ్ విల్ బి చేంజ్ అండి. ఎప్పుడైతే నేను బాడీని అనేటువంటి కాన్షియస్నెస్లో మనం పనిచేస్తామో, మన యాక్టివిటీస్ అన్ని డిఫరెంట్గా ఉంటాయి. కానీ ఎప్పుడైతే ఐఎమ్ నాట్ దిస్ బాడీ, ఐఎమ్ స్పిరిట్ సౌల్ అనేది తెలుసుకుని ఆ విధంగా యాక్ట్ చేస్తామో, అప్పుడు మన యొక్క యాక్టివిటీస్ అన్ని కూడా కంప్లీట్గా డిఫరెంట్గా ఉంటాయి. అది మనం అర్థం చేసుకోవాలి. కానీ ఎవరైతే బాడీలీ కన్సెప్షన్లో ఉన్నవాడికి వాడి పరిస్థితి ఏంటో అర్థం కాదని, అందుకే మనం చెప్పుకున్నాం కదా, టు డెలివర్ ద లివింగ్ ఎంటిటీ ఫ్రమ్ ద నెసైన్స్ ఆఫ్ మెటీరియల్ ఎగ్జిస్టెన్స్ అని చెప్పి చెప్తుంది. వాడు భగవద్గీత అందుకోసమే చెప్పబడింది. ఏమిటంటే ఈ బాడీలీ కన్సెప్షన్ ఆఫ్ లైఫ్ నుంచి మనం బయటికి తీసుకురావాలి. ఫస్ట్ థింగ్ వీ హ్యావ్ టు అండర్స్టాండ్ ఈస్ దట్ వీఆర్ నాట్ దిస్ బాడీ. ఓకే, అండ్ అర్జున పుట్ హిమ్సెల్ఫ్ ఇన్ దిస్ పొజిషన్. అర్జునుడికి యాక్చువల్గా మీరు మహాభారతం చూస్తే అర్జున వాజ్ అవేర్ ఆఫ్ ఆల్ దిస్ థింగ్స్, బట్ సమ్హౌ కృష్ణ వాంట్స్ టు గివ్ దిస్ మెసేజ్, సో హీ మేడ్ కృష్ణ, హీ మేడ్ అర్జున యాజ్ అన్ ఇన్స్ట్రుమెంట్ అనమాట కదా. సో టెంపరీ ఫర్ సమ్ టైమ్ అర్జున ఇస్ పుట్ ఇన్ టు ఇల్యూజన్. సో అర్జున ప్లేడ్ ఏ పార్ట్ ఆఫ్ ఏ బివిల్డెడ్ హ్యూమన్ బీయింగ్, అంటే మెటీరియల్ కాన్షియస్నెస్ లో ఉన్నటువంటి ఒక వ్యక్తిగా కాసేపు అర్జునుడు రోల్ ప్లే చేయడం జరిగింది. ఎందుకోసం అంటే టు రిసీవ్ దిస్ ఇన్ఫర్మేషన్ ఫ్రమ్ ద లార్డ్. ఏ ఇన్ఫర్మేషన్ అది అంటే వీఆర్ నాట్ ప్రొడక్ట్ ఆఫ్ మెటీరియల్ నేచర్, దట్ వీ హ్యావ్ టు అండర్స్టాండ్. వన్ మస్ట్ బికమ్ ఫ్రీ ఫ్రమ్ ద బాడీలీ కన్సెప్షన్ ఆఫ్ లైఫ్. ట్రాన్సెండెంటలిస్ట్ అనే పదం ఇక్కడ వాడాలి. ట్రాన్సెండెంటలిస్ట్ అంటే యోగి అని అర్థం. హూ ఇస్ ఎ యోగి అంటే స్పిరిచువల్ ప్రాక్టీషనర్, దిస్ కాల్డ్ ఎస్ యోగి. స్పిరిచువల్ ప్రాక్టీషనర్ అంటే వాట్ ఈస్ స్పిరిచువల్ ప్రాక్టీషనర్? ఈ రోజుల్లో చాలా మంది దే కన్సిడర్ దెమ్సెల్స్ యాజ్ స్పిరిచువల్ పీపుల్ అని, బట్ దే డోంట్ హ్యావ్ ఎనీ ఇన్ఫర్మేషన్ అబౌట్ వాట్ ఈస్ స్పిరిట్. అన్ఫార్చునేట్లీ ఈ మోడర్న్ స్పిరిచువల్ ఆర్గనైజేషన్స్ ఏవైతే ఉన్నాయో, యాక్చువల్లీ దే ఆర్ నాట్ స్పిరిచువల్ ఆర్గనైజేషన్ బికాస్ దే డోంట్ హ్యావ్ ఎనీథింగ్ టు డూ విత్ స్పిరిచువాలిటీ. ఫర్ ఎగ్జాంపుల్ కొన్ని పాపులర్ స్పిరిచువల్ ఆర్గనైజేషన్స్ చెప్పండి ఇప్పుడు సొసైటీలో ఉన్నవి. At least those organizations which people consider as spiritual. Asha Foundation. Asha Foundation. Okay. Isha Foundation. Isha Foundation, yes. That is very popular. There are so many others.
Sumerians actually. Of course, some organizations, they may speak about soul up to some extent, you know, but the most popular ones, they don't speak about any signs of soul actually. ఈ రోజుల్లో స్పిరిచువల్ ఆర్గనైజేషన్ అంటే ఏంటంటే బికాస్ ఆఫ్ పీపుల్ ఆర్ ఇండస్ట్రియలైజేషన్ వల్ల, థ్యాంక్స్ టు ఇండస్ట్రియలైజేషన్, ఎవ్రీవన్ ఈజ్ సఫరింగ్ విత్ స్ట్రెస్, ఆల్ దీస్ థింగ్స్. సో కాబట్టి వాళ్ళకి నిద్ర పట్టదు అనమాట ఈ స్ట్రెస్ వల్ల, ఫ్రస్ట్రేషన్ వల్ల, లైఫ్లో ల్యాక్ ఆఫ్ ఎంతూజియాజం వల్ల, ఇంట్రావర్ట్స్గా మారడం వల్ల, పెసిమిస్టిక్ థింకింగ్ వల్ల. సో ఈ సోకాల్డ్ స్పిరిచువల్ ఆర్గనైజేషన్స్ ఏం చేస్తాయంటే, ఏదో ఒక విధంగా ఒక మనిషికి మనశ్శాంతిని ఇవ్వగలిగితే, ఎట్ ద ఎండ్ ఆఫ్ ద డే వాడికి చక్కగా నిద్ర పడితే అదే వాడు స్పిరిచువాలిటీ అనుకుంటాడు. అది వచ్చినటువంటి ప్రాబ్లం కదా. కానీ మనం ఫస్ట్ ఆఫ్ ఆల్ ఈ బాడీలీ కాన్సెప్ట్స్ ఆఫ్ లైఫ్ నుంచి బయటపడాలి. సో ట్రాన్సెండెంటలిస్ట్ గురించి మనం చెప్పుకుంటాం. ట్రాన్సెండెంటలిస్ట్ అంటే వన్ హూ ఈస్ ట్రైయింగ్ టు ఎస్టాబ్లిష్ రిలేషన్ విత్ ద సుప్రీం పర్సనాలిటీ, అంటే భగవంతునితో అనుసంధానం కావడానికి ప్రయత్నం చేసేవాడినే యోగి లేదా ట్రాన్సెండెంటలిస్ట్ అని చెప్పంటారు. కానీ దురదృష్టవశాత్తు ఎవరైతే తమరు తాము స్పిరిచువల్ అని అనుకుంటారో వాళ్ళకి భగవంతుడి గురించి తెలీదు, తామెవరో తెలీదు, బట్ దే థింక్ వాట్ ఎవర్ దే డూయింగ్ ఈజ్ స్పిరిచువాలిటీ, బట్ దట్స్ నాట్ ద కేస్. ట్రాన్సెండెంటలిస్ట్ అంటే వన్ హూ ఇస్ ట్రైంగ్ టు ఎస్టాబ్లిష్ ఏ రిలేషన్షిప్ విత్ ద సోర్స్ ఆఫ్ ద క్రియేషన్. ఎందుకంటే ఇన్ ఆల్ ద రిలీజియస్ సిస్టమ్స్, వెదర్ ఇట్ ఈస్ క్రిస్టియానిటీ ఆర్ జుడాయిజం ఆర్ ఇస్లాం ఆర్ ఎనీథింగ్ యూ టేక్, నో ఎక్సెప్ట్ జైనిజం ఆర్ బుద్ధిజం, ఆల్ ద అదర్ సిస్టమ్స్ దే యాక్సెప్ట్ దట్ దెర్ ఈస్ ఎ క్రియేటర్. ఓకే, అండ్ దే అండర్స్టాండ్ స్పిరిచువల్ లైఫ్ మీన్స్ నో ఎస్టాబ్లిషింగ్ ఎ రిలేషన్షిప్ విత్ దట్ క్రియేటర్. ఓకే, అందుకే ఇక్కడ ఏమంటారంటే ప్రిలిమినరీ యాక్టివిటీ ఆఫ్ ద ట్రాన్సెండెంటలిస్ట్ అంటే బేసిక్ యాక్టివిటీ ఆఫ్ ఏ యోగి ఏమిటంటే, యూ షుడ్ బి ఫ్రీ ఫ్రమ్ బాడీని కన్సెప్షన్ ఆఫ్ లైఫ్. అంటే ఫస్ట్ థింగ్, ఇఫ్ యూ వాంట్ టు కాల్ యువర్ సెల్ఫ్ యాజ్ ఎ స్పిరిచువలిస్ట్, ఇఫ్ యూ వాంట్ టు కాల్ యువర్ సెల్ఫ్ యాజ్ ఎ ప్రాక్టీషనర్ ఆఫ్ స్పిరిచువాలిటీ, ఆర్ ఇఫ్ యూ వాంట్ టు కాల్ యువర్ సెల్ఫ్ యాజ్ ఎన్ యోగి, ఫస్ట్ థింగ్ యూ హ్యావ్ టు అండర్స్టాండ్ ఇస్ దట్ ఐ ఆమ్ నాట్ దిస్ బాడీ. నో, వితౌట్ దట్ అండర్స్టాండింగ్ you may make a big show of spirituality, but that is just nonsense that we have to understand. Okay, so kabatti evaraithe free avval anukuntunnaru ante material conception nunchi, ante evaraithe liberate avval anukuntunnaru, vallu mottamodati telusukovalsina vishayam entante he is not this material body. Avadi liberation ante em entante freedom from material consciousness. Material consciousness ante I am not this body, I am not a product of material energy. But I ante not my body, the true self, the soul is not a product of material combination. Srimad Bhagavatam lo kuda ee liberation yokka definition ani cheppabadindi. Emanar ante mukti hitvanya dharupam swarupena vyavasthitihi ani cheppadu. Mukti ante manam ee padani chala ekkuva vaadutuntam, vimukti kaligindi ani cheppantam, mukti pondaru ani cheppantam, ante గెట్టింగ్ ఫ్రీ ఫ్రమ్ సంథింగ్, అదే కదా ముక్తి అంటే. ఇక్కడ ఏం చెప్తున్నారు, రియల్ ముక్తి అంటే ఏమిటంటే హిత్వ అంటే వదిలిపెట్టడం. ఏం వదిలిపెట్టడం? అన్యథారూపం అంటే వేరే రూపాన్ని విడిచిపెట్టడం. విడిచిపెట్టి స్వరూపేణ అంటే మన యొక్క స్వంత రూపంలో వ్యవస్థితి నెలకొని ఉండడం, అంటే లిబరేషన్ ఫ్రమ్ ద కంటామినేటెడ్ కాన్షియస్నెస్ ఆఫ్ దిస్ మెటీరియల్ వరల్డ్ అండ్ సిచ్యువేషన్ ఇన్ ప్యూర్ కాన్షియస్నెస్. కంటామినేటెడ్ కాన్షియస్నెస్ ఆఫ్ దిస్ మెటీరియల్ వరల్డ్ అంటే ఏమిటి? థింకింగ్ దట్ ఐఎమ్ బాడీ. దాని నుంచి బయటపడి నో, ఐఎమ్ నాట్ దిస్ బాడీ, ఐఎమ్ స్పిరిట్ సోల్, అండ్ ది స్పిరిట్ సోల్ ఈజ్ ఎ పార్ట్ అండ్ పార్సల్ ఆఫ్ కృష్ణ, ఆర్ ఇట్ ఈస్ సర్వెంట్ ఆఫ్ కృష్ణ అని అర్థం చేసుకోవడం ఏదైతుందో, నాట్ ఓన్లీ అండర్స్టాండింగ్ బట్ సిచ్యువేషన్ అంటే వెన్ యూ యాక్ట్ లైక్ దట్ దెన్ యు ఆర్ ఇన్ ప్యూర్ కాన్షియస్నెస్. అది మనం అర్థం చేసుకోవాలి. నో, కాబట్టి భగవద్గీతలో చెప్పబడినటువంటి ఇన్స్ట్రక్షన్స్ అన్నీ కూడా ఈ ప్యూర్ కాన్షియస్నెస్ని అది అవేకన్ చేయడం కోసమే ఉన్నాయి. అందుకనే లాస్ట్ స్టేజ్ ఆఫ్ భగవద్గీతలో కృష్ణ ఈజ్ ఆస్కింగ్ అర్జున వెదర్ హీ ఈజ్ నౌ ఇన్ ప్యూరిఫైడ్ కాన్షియస్నెస్. 18th chapter లాస్ట్లో అడుగుతాడని. సో ఎందుకంటే అంటే బిగినింగ్ ఆఫ్ భగవద్గీత
అర్జున హీ డినైడ్ టు ఫైట్ కదా, యుద్ధం చేయడానికి అంగీకరించలేదు, ఎందుకంటే హిస్ కాన్షియస్నెస్ గాట్ కంటామినేటెడ్. అంటే అతడు ఏమనుకోవడం స్టార్ట్ చేశాడు, నేను నా కుటుంబం నా బంధువులు అనే కాన్షియస్నెస్ లో ఉన్నాడు, దట్ ఈస్ బాడీలీ కాన్షియస్నెస్ అండి. కాబట్టి అర్జునుడిని ఆ బాడీలీ కాన్షియస్నెస్ నుంచి బయటకు తీసుకురావడం కోసమే కృష్ణుడు భగవద్గీత అంతా కూడా చెప్పడం జరిగింది. అందుకే అట్ ద ఎండ్ ఆఫ్ ద ఇన్స్ట్రక్షన్స్ కృష్ణుడు అడుగుతాడు, ఓకేనా ఇప్పుడు నీ కాన్షియస్నెస్ సక్రమంగా ఉందా లేదా అని. కాబట్టి ప్యూరిఫైడ్ కాన్షియస్నెస్ అంటే ఏమిటి, యాక్టింగ్ ఇన్ అకార్డెన్స్ విత్ ద ఇన్స్ట్రక్షన్స్ ఆఫ్ ద లార్డ్. సో నౌ కృష్ణుని యొక్క ఇన్స్ట్రక్షన్ ఏంటి అర్జునుడికి, టు ఫైట్. కృష్ణ ఈజ్ నాట్ ఆస్కింగ్ ఎవ్రీవన్ టు ఫైట్, ఇది ఒక మిస్కన్సెప్షన్ అనమాట. కొంతమంది ఏమనుకుంటారంటే భగవద్గీత అనేది హింసను ప్రేరేపించే గ్రంథం, భగవద్గీత వైలెన్స్ ని ప్రమోట్ చేస్తుంది. నో, బికాస్ అర్జున ఈజ్ ఎ క్షత్రియ, అర్జున ఈజ్ ఎ ఫైటర్. సో కృష్ణ ఈజ్ ఆస్కింగ్ అర్జున టు డూ హిస్ డ్యూటీ. సో అర్జునస్ డ్యూటీ ఈజ్ టు ఫైట్, బట్ ఇట్ డజంట్ మీన్ దట్ కృష్ణ ఈజ్ ఆస్కింగ్ ఎవ్రీ వన్ టు టేక్అప్ ఎ వెపన్ అండ్ ఫైట్. దిస్ ఈస్ ఎ మిస్కన్సెప్షన్. ఓకే, సో ఇదే హోల్ సమ్ అండ్ సబ్స్టాన్స్ ఆఫ్ ప్యూరిఫైడ్ కాన్షియస్నెస్, ఏమిటంటే యాక్టింగ్ ఇన్ అకార్డెన్స్ విత్ ద ఇన్స్ట్రక్షన్స్ ఆఫ్ ద లార్డ్. అది భగవంతుని యొక్క ఉపదేశాలను అనుసరించి మనం పనిచేయాలి. ఓకే, సో కాన్షియస్నెస్ ఈజ్ ఆల్రెడీ దేర్ బికాస్ వీఆర్ పార్ట్ అండ్ పార్సల్ ఆఫ్ ద లార్డ్. ఎలాగంటే మనం ప్రీవియస్ పారాగ్రాఫ్స్ లో మనకి ఒక ఫైర్ ఎగ్జాంపుల్ మనం ఇచ్చాం, మంట మండుతూ ఉన్నప్పుడు మనకి ఏం కనిపిస్తుంది, నిప్పు రవ్వలు వస్తుంటాయి కదా, ఫైర్ పార్టికల్స్ వస్తుంటాయి పైకి. ఆ ఫైర్ పార్టికల్స్ కూడా ఫీరీ నేచర్ కలిగి ఉంటాయి, అంటే వాటిలో కూడా అగ్నిగుణం ఉంటుంది కదా, అవి కూడా నిప్పు రవ్వలు ఎక్కడైనా పడితే అక్కడ కూడా మంట అంటుకుంటుంది. ఎందుకని వాటిలో నిప్పు గుణం అనేది ఉంది అంటే, బికాస్ దట్ ఈస్ ద పార్ట్ అండ్ పార్సల్ ఆఫ్ ద ఫైర్, అది అగ్ని యొక్క పార్ట్ కాబట్టి దానికి కూడా ఆ ఫైరీ నేచర్ అనేది ఉంది. ద సేమ్ వే వై వీఆర్ కాన్షియస్, బికాస్ వీఆర్ పార్ట్ అండ్ పార్సల్ ఆఫ్ ద లార్డ్. మన భగవంతుని యొక్క అంశ కాబట్టి మనలో కూడా ఈ కాన్షియస్నెస్ అనేది ఉంది. బట్ ఫర్ అస్ దెర్ ఈస్ ద ఎఫినిటీ ఆఫ్ బీయింగ్ ఎఫెక్టెడ్ బై ద ఇన్ఫీరియర్ మూడ్స్. మనకి భగవంతునికి తేడా ఏమిటంటే, మనం ఇన్ఫీరియర్ మూడ్, అంటే యు రిమెంబర్ ఇన్ ద ప్రీవియస్ పారాగ్రాఫ్స్ వీ హావ్ డిస్కస్ దట్ ప్రకృతి ఈజ్ ఆఫ్ టూ కైండ్స్. ఇన్ఫీరియర్ ప్రకృతి అండ్ సుపీరియర్ ప్రకృతి. సో సుపీరియర్ ప్రకృతి అంటే ఎవరు, జీవాస్, వీఆర్ వి అంటే సోల్, ఇది సుపీరియర్ ప్రకృతి. ఇన్ఫీరియర్ ప్రకృతి అంటే మెటీరియల్, రైట్. కాబట్టి ఇప్పుడు మనం వీ హ్యావ్ ద ఎఫినిటీ ఆఫ్ బీయింగ్ ఎఫెక్టెడ్ బై ద ఇన్ఫీరియర్ మోడ్స్, అంటే మనం యాక్చువల్గా సుపీరియర్ ప్రకృతి అని అంటున్నాం, కానీ ప్రాబ్లం ఏంటంటే ఇన్ఫీరియర్ ప్రకృతి చేత మనం ఎఫెక్ట్ అవుతున్నాం. ఎఫెక్ట్ అయ్యే అవకాశం ఉంది, ఎఫినిటీ ఇస్ దేర్ అని చెప్పుకుంటా, అది జరుగుతూ ఉంటుంది. ఎలాగంటే ఫర్ ఎగ్జాంపుల్ మీరు ఒక బీచ్కి వెళ్ళారనుకోండి, సముద్రంలో ఉండేటువంటి నీరు ఏదైతే ఉందో ఆ నీటికి లైఫ్ ఉందా, సముద్రంలో ఉన్నటువంటి నీరు ఏదైతే ఉందో అది ఒక లివింగ్ ఎంటిటీయా చెప్పండి, కాదు కదా. అఫ్కోర్స్ వన్ దెర్ ఇస్ ఎ పర్సన్ కంట్రోలింగ్ వాటర్, దట్స్ ఎ డిఫరెంట్. సముద్రంలో వస్తున్నటువంటి నీరు అది ఇన్ఫీరియర్ నేచర్, కానీ ఎవరైతే స్నానం చేయడానికి వెళ్ళినటువంటి పర్సన్ ఎవరైతే ఉన్నాడో అతడు సుపీరియర్ నేచర్. బట్ బికాస్ హియర్ ఈవెన్ దో వీఆర్ సుపీరియర్, వీఆర్ వీక్ ఇన్ స్ట్రెంగ్త్ యాజ్ కంపేర్డ్ టు ద మెటీరియల్ ఎనర్జీ. సార్ సముద్రం ముందు మన ఆకలమా చెప్పండి, వీఆర్ వెరీ వీక్ అను. కానీ భగవంతుడు ఆయన ఎప్పుడు కూడా ఎఫెక్ట్ అవ్వడు, ఇది మనం అర్థం చేసుకోవాలి. కృష్ణ ఈజ్ నెవర్ ఎఫెక్టెడ్ బై మెటీరియల్ నేచర్, బికాస్ హీఈస్ ద లార్డ్ ఆఫ్ మెటీరియల్ నేచర్. అందుకే ఆయన చెప్తున్నాడు కదా ప్రీవియస్ పారాగ్రాఫ్ లో మయాధ్యక్షేన ప్రకృతి అని చెప్పుకుంటాడు, అంటే దిస్ మెటీరియల్ దిస్ నేచర్ ఈజ్ వర్కింగ్ అండర్ మై సూపర్విజన్. చాలా మంది ఏమనుకుంటారంటే నేచర్ ఈజ్ అదే ఇంకా కంప్లీట్ అనుకుంటారు, నేచర్ ఈజ్ ఎవ్రీథింగ్ అనుకుంటారు. సైంటిస్టులు కూడా ఎక్కడ దాకా వీళ్ళు ఆగుతారంటే నేచర్ దాకా వీళ్ళు ఆగుతారు, దే థింక్ దట్ నేచర్ ఈజ్ వర్కింగ్ ఇండిపెండెంట్లీ. బట్
అర్థం చేసుకోవాల్సిన విషయం ఏంటంటే, ఓన్లీ స్పిరిచువలిస్ట్ కెన్ అండర్స్టాండ్ దట్ నేచర్ ఈజ్ నాట్ ఇండిపెండెంట్. దెర్ ఈజ్ ఎ పర్సన్, దెర్ ఈజ్ ఎ సుప్రీం పర్సన్ హూ ఈజ్ కంట్రోలింగ్ ద నేచర్. ఓకే, సో హీఈస్ కంట్రోలింగ్ నేచర్ బట్ హీఈస్ నాట్ బీయింగ్ కంట్రోల్డ్ బై నేచర్. దట్ ఈస్ అండర్స్టాండ్. నో, దట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ సుప్రీం లార్డ్ అండ్ ద స్మాల్ ఇండివిజువల్ సోల్స్. ఏంటంటే, సుప్రీం లార్డ్ హీఈస్ నెవర్ కంట్రోల్డ్ బై మెటీరియల్ నేచర్. బట్ వై? బికాస్ హీఈస్ అన్లిమిటెడ్ అనమాట. హీఈస్ లైక్ ఇన్ఫినిట్. కానీ వీఆర్ లిమిటెడ్ ఇండివిజువల్ సోల్స్ ఆర్ లిమిటెడ్ అండ్ వీఆర్ ఇన్ఫినిటెసిమల్. అంటే మన అత్యంత సూక్ష్మమైనటువంటి వాళ్ళు. దట్స్ వై వీ కమ్ అండర్ ద కంట్రోల్ ఆఫ్ మెటీరియల్ ఎనర్జీ. నెక్స్ట్ పారాగ్రాఫ్. వాట్ ఈస్ దిస్ కాన్షియస్నెస్? దిస్ కాన్షియస్నెస్ ఈస్ ఐ ఆమ్. దెన్ వాట్ ఆమ్ ఐ? ఇన్ కంటామినేటెడ్ కాన్షియస్నెస్ ఐ ఆమ్ మీన్స్ ఐ ఆమ్ ద లార్డ్ ఆఫ్ ఆల్ ఐ సర్వే. ఐ ఆమ్ ద ఎంజాయర్. ద వరల్డ్ రివోల్వ్స్ బికాస్ ఎవ్రీ లివింగ్ బీయింగ్ థింక్స్ దట్ హీఈస్ ద లార్డ్ అండ్ క్రియేటర్ ఆఫ్ మెటీరియల్ వరల్డ్. మెటీరియల్ కాన్షియస్నెస్ హ్యాస్ టూ సైకిక్ డివిజన్స్. వన్ ఈస్ దట్ ఐ ఆమ్ ద క్రియేటర్ అండ్ ద అదర్ ఈస్ దట్ ఐ ఆమ్ ద ఎంజాయర్. But actually, the Supreme Lord is both the creator and enjoyer, and the living entity being part and parcel of Supreme Lord is neither the creator nor the enjoyer, but a cooperator. He is the created and the enjoyed. For instance, a part of a machine cooperates with the whole machine. A part of the body cooperates with the whole body. The hands, legs, eyes, and so on all are parts of the body, but they are not actually the enjoyers. The stomach is the enjoyer. The legs move. The hands supply food, the teeth chew, and all parts of the body are engaged in satisfying the stomach because the stomach is the principal factor that nourishes the body's organization. Therefore, everything is given to the stomach. One nourishes the tree by watering its roots, and one nourishes the body by feeding the stomach. For if the body is to be kept in a healthy state, then the parts of the body must cooperate to feed the stomach. Similarly, the Supreme Lord is the enjoyer and the creator, and we as subordinate living beings are meant to cooperate to satisfy him. This cooperation will actually help us. Just as food taken by the stomach will help all other parts of the body, if the fingers of the hands think that they should take the food themselves instead of giving it to the stomach, then they will be frustrated. The central figure of creation and of enjoyment is the Supreme Lord, and the living entities are cooperators. By cooperation, they enjoy. The relationship is also like that of a master and the servant. If the master is fully satisfied, then the servant is satisfied. Similarly, the Supreme Lord should be satisfied. Although the tendency to become the creator and tendency to enjoy the material world are there all also in the living entities, because these tendencies are there in the Supreme Lord who has created the manifested cosmic world. Yeah. Okay, so Prabhupada continues. So what is this consciousness? అంటే మనం అందరం కూడా ఒప్పుకుంటాం మన కాన్షియస్నెస్ అనేది ఉంది అని. అవునా కదా? వి నో దట్ వీఆర్ కాన్షియస్నెస్. సో వాట్ ఈస్ కాన్షియస్నెస్ అంటే ఐఎమ్ కాన్షియస్, రైట్? యు నో దట్ యుయర్ కాన్షియస్. ఏదైతే ఐఆమ్ అని చెప్పి అంటున్నామో దట్ ఈస్ కాన్షియస్నెస్. దట్ ఈస్ ఈజీలీ అండర్స్టూడ్, రైట్? అయితే ఇందాక మనం చెప్పుకున్నాం కంటామినేటెడ్ కాన్షియస్నెస్ అంటే. కంటామినేటెడ్ కాన్షియస్నెస్లో ఏమనుకుంటామంటే ఐఆమ్ మీన్స్ ఐఎమ్ ద లార్డ్ ఆఫ్ ఆల్ ఐ సర్వే, ఐఎమ్ ద ఎంజాయ్. అంటే నా యొక్క పరిధిలో ఏదైతే ఉందో, నా యొక్క కంట్రోల్లో ఏదైతే ఉందో, దాని అంతటికీ కూడా నేనే యజమానిని. దట్ ఈస్ మెంట్ ఫర్ మై ఎంజాయ్మెంట్ అనుకుంటా. ఏమన్నారు, ద వరల్డ్ రివాల్వ్స్ బికాస్ ఎవ్రీ లివింగ్ బీయింగ్ థింక్స్ దట్ హీఈస్ ద లార్డ్ అండ్ క్రియేటర్ ఆఫ్ మెటీరియల్ వరల్డ్. అవునా కదా? ప్రతి ఒక్కడు కూడా అదే భావనలో ఉంటాడని. అంటే నేనే సృష్టికర్తను, లేకపోతే నేనే చేస్తున్నాను అన్నీ కూడా. ఇక్కడ ఏం చెప్తున్నారు, ఈ మెటీరియల్ కాన్షియస్నెస్ యొక్క రెండు సైకిక్ డివిజన్స్ ఉంటాయి. సైకిక్ డివిజన్స్ అని ఎందుకన్నారంటే దిస్ ఈజ్ సంథింగ్ టు డూ విత్ సైకాలజీ అని. అంటే ఆలోచన విధానానికి సంబంధించిన విషయం కాదు. ఏమిటంటే ఐఆమ్ ద క్రియేటర్, రెండవది ఐఆమ్ ద ఎంజాయర్. ప్రతిది కూడా మనం ఏమనుకుంటాం, ఇది నేను తయారు చేశాను, లేకపోతే ఇది నేను ఈ పని చేస్తున్నాను, కాబట్టి దాన్ని నేనే ఎంజాయ్ చేయాలి. దట్స్ వాట్ ఈజ్ జనరల్లీ సీన్.
కానీ వాస్తవానికి బోత్ ద క్రియేటర్ అండ్ ఎంజాయ్ రెండు కూడా సుప్రీం లార్డ్ అని చెప్పుకుంటున్నాం. మరి లివింగ్ ఎంటిటీ అతడు బికాస్ ఇది మనం అర్థం చేసుకోవాలి. ఎందుకంటే ఈశ్వర, జీవ, ప్రకృతి, కాల అండ్ కర్మలో లివింగ్ ఎంటిటీ ఈజ్ ఆల్సో పార్ట్ ఆఫ్ ఈశ్వరాస్ క్రియేషన్. సార్ అని మనం అర్థం చేసుకున్నాం. వాట్ యు మీన్ బై ప్రకృతి? ప్రకృతి అంటే మెటీరియల్ ఎనర్జీ. బట్ వాట్ ఈస్ దట్ ప్రకృతి అంటే? ప్రకృతి ఈజ్ ఎ ఫెమినిన్ థింగ్ అని చెప్పి చెప్పుకున్నాము కదా. అంటే ప్రకృతి అంటే విచ్ ఈస్ బీయింగ్ ఎంజాయ్డ్ అని చెప్పుకున్నాం. సో మనం ప్రకృతియే కదా, వీఆర్ సుపీరియర్ ప్రకృతి, రైట్? సో వీఆర్ ఆల్సో క్రియేటెడ్ బై కృష్ణ, సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్. వై హీ క్రియేటెడ్ సంథింగ్? సో దెర్ ఇస్ ఎ డిఫరెన్స్ బిట్వీన్ లార్డ్స్ క్రియేషన్ అండ్ అవర్స్ క్రియేషన్. మనం ఏవేవో రకరకాల వస్తువులు తయారు చేసుకుంటాం కానీ వాటి వల్ల ఉపయోగం లేకపోవచ్చు కదా. ఉపయోగం లేని విధంగా తయారు చేస్తారు మనిషి. కానీ సాధారణంగా ఎవరైనా ఒక వ్యక్తి ఏదైనా తయారు చేశారంటే దేనికోసం తయారు చేస్తాడు చెప్పండి? సెన్స్ గ్రాటిఫికేషన్, తన యొక్క ఎంజాయ్మెంట్ కోసం అంతే కదా. తన యొక్క సర్వీస్లో వాడుకోవడం కోసమేనా కదా. ఇన్ ద సేమ్ వే, ఇఫ్ యూ యాక్సెప్ట్ ద ఫ్యాక్ట్ దట్ లార్డ్ క్రియేటెడ్ అస్, దెన్ వై హీ క్రియేటెడ్ అస్? Why he would have created us? What is the obvious answer? For his pleasure. For his pleasure. That means for his enjoyment, right? So if we accept that Krishna is the creator, then you have to accept that Krishna is the enjoyer. That's what we see in this material world. Whatever a person creates, he creates that for his enjoyment. Yes or no? No? That's why andike mana ardham chesukovalsindi entante, we are neither the creator nor the enjoyer, but a cooperator. When we cooperate, no, for Krishna's enjoyment. Elagante Prabhupada ikkada example cheptunnaru, part and parcel ani cheptunnam kada. Soul is a part and parcel of Krishna. Deenni ee example teesukondi, human body ikkada cheppinattuga mana body lo anekamainatuvanti parts unnai. Aa parts anni individual ga pani cheyala lekapothe naa yokka purpose kosam avi cooperate cheyala cheppandi? మన పర్పస్ కోసం అంతే కదా. సో పార్ట్ అండ్ పార్సల్ అంటే అది ఏం చేయాలంటే, ఎప్పుడైతే బాడీతో కోఆపరేట్ చేస్తుందో అప్పుడు అది హ్యాపీగా ఉంటుంది. రెండు ఎగ్జాంపుల్స్ ఇచ్చారు, మనిషి అలాగే ఒక చెట్టు. మనిషి ఆనందంగా ఉండాలంటే బాడీ పార్ట్స్ అన్ని కోఆపరేట్ చేసి స్టమక్ కి ఫుడ్ అందించాలి. ఎప్పుడైతే స్టమక్ కి ఫుడ్ అందుతుందో, ఎప్పుడైతే స్టమక్ అది ఏం చేస్తుందో డైజెస్ట్ చేస్తుందో, అప్పుడు ఎనర్జీ బాడీ అంతా కూడా ఎక్స్పాండ్ అవుతుంది. అప్పుడు బాడీ పార్ట్స్ అన్ని కూడా హ్యాపీగా ఉంటాయి. కానీ ఇక్కడ ఫుడ్ని మిగిలిన బాడీ పార్ట్స్ డైరెక్ట్గా ఎంజాయ్ చేయగలవా? లేవు కదా. అదే ఇక్కడ ఎగ్జాంపుల్ ఇచ్చారు, మీకు ఎవరైనా ఒక లడ్డూ ఇచ్చారు, ఒకవేళ చెయ్యి అనుకుందనుకోండి, అరే ఎందుకని ఎప్పుడు కూడా స్టమక్కే ఎంజాయ్ చేయాలి, నేను ఎందుకు ఎంజాయ్ చేయకూడదు అని చెప్పి ఈ చెయ్యి తన పని తాను చేయకుండా ఆ లడ్డూని నోట్లో పెట్టకుండా చేస్తే, కొన్ని నోట్లో పెట్టాము సరే పానే, కానీ లోపల నోరేమనుకుందంటే నేను ఎందుకు స్టమక్ దీన్ని వెళ్ళనివ్వాలి, నోట్లోనే పెట్టుకుందాం అట్లా, నేను లోపలికి మింగను, లేకపోతే పళ్ళు ఏమనుకున్నాయంటే మేము నవలం అని చెప్పండి, నాలుగు ఏమైందంటే నేను దాన్ని లోపలికి తొయ్యను అని చెప్పండి. సో ఏ పార్ట్ తన పని చేయకపోయినా నష్టపోయేది ఎవరు? ఇందులో మన బాడీ పార్ట్స్ అనేవి నష్టపోతాయి. ఎందుకంటే దట్స్ హౌ ఇట్ ఈస్ మేడ్. నో, హ్యాండ్ కెనాట్ డైరెక్ట్లీ ఎంజాయ్, ఆర్ టంగ్ కెనాట్ డైరెక్ట్లీ ఎంజాయ్, నో, ఆర్ ద టీత్ కెనాట్ డైరెక్ట్లీ ఎంజాయ్. దే ఆల్ షుడ్ కోఆపరేట్ విత్ దెమ్సెల్ఫ్, బిట్వీన్ దెమ్సెల్ఫ్స్, అండ్ దే హ్యావ్ టు పుష్ ద ఫుడ్ ఇన్ సైడ్ ద స్టమక్. ఓన్లీ ద స్టమక్ కెన్ డైజెస్ట్ దట్. ఓకే, వెన్ ద స్టమక్ డైజెస్ట్ దట్, ఆ పని కోసం కోఆపరేట్ చేసినటువంటి ఇతర ఆర్గాన్స్ ఏవైతే ఉంటాయి అవన్నీ కూడా సాటిస్ఫై అవుతాయి. సార్ ద సేమ్ వే ఇక్కడ చెట్టు యొక్క ఉదాహరణ చెప్పారు. మన చెట్టుని నరిష్ చేయాలంటే, దాన్ని పోషించాలంటే నీరు తీసుకువెళ్ళి దాన్ని వేరుపైపోయాలి. వేరుపైపు వస్తే ఏమవుతుంది? అప్పుడు ఆ నరిష్మెంట్ అనేది ప్రాపర్గా మొత్తం అన్ని చోట్లకి కూడా అది చేరుతుందన్నమాట. అట్లా కాకుండా మీరు ప్రతి ఆకుకి, ప్రతి కాయకి, ప్రతి కొమ్మకి నీళ్లు పోస్తే ఏమవుతుంది? దట్స్ నాట్ ద రైట్ వే టు డూ, రైట్? యు షుడ్ నో వేర్ టు పూర్ ద వాటర్.
ఇన్ ది సేమ్ వే బాడీ ఆర్గాన్స్ అన్ని కూడా దే షుడ్ నో వేర్ టు పుష్ ద ఫుడ్. సో ఇక్కడ బాడీ పార్ట్స్ అన్ని కూడా దే ఆర్ నాట్ ఎంజాయింగ్ దెమ్సెల్వ్స్, బట్ వెన్ దే కోఆపరేట్ విత్ ద స్టమక్స్ ఎంజాయ్మెంట్ దే ఆర్ షేరింగ్ ద హ్యాపీనెస్. ఇన్ ద సేమ్ వే యాజ్ వీ హ్యావ్ అండర్స్టూడ్ దట్ వీఆర్ పార్ట్ అండ్ పార్సల్స్ ఆఫ్ కృష్ణ, వీ హ్యావ్ టు అండర్స్టాండ్ దట్ వీ హ్యావ్ టు కోఆపరేట్ విత్ కృష్ణ. We have to cooperate for Krishna's enjoyment. When Krishna enjoys, then we also can enjoy. That is the point. So, ee cooperation anedi manaki sahayam chestund anamata. Adhe kada ipude ipudaithe same examples ani chepparu. The fingers of the hand think that they should take the food themselves. Already discussed this on that. So, danivalle avutundi frustration avutundi. So, kabatti the central figure of creation and enjoyment entante the Supreme Lord. కాబట్టి మనం ఏం చేయాలనేది కోఆపరేట్ చేయాలి. కోఆపరేట్ చేయడం ద్వారా మనం ఎంజాయ్ చేయగలం. ఇది ఎలాంటిది అంటే మాస్టర్ అండ్ సర్వెంట్ రిలేషన్షిప్ లాంటిది. ఎందుకంటే ఎప్పుడైతే మాస్టర్ సంపూర్ణంగా సాటిస్ఫై అవుతాడో అప్పుడు సర్వెంట్ కూడా సాటిస్ఫై అవుతాడు. సిమిలర్లీ భగవంతుడు సంతృప్తి చెందితే ఆల్దో ద టెండెన్సీ టు బికమ్ ద క్రియేటర్ అండ్ ద టెండెన్సీ టు ఎంజాయ్ ద మెటీరియల్ వరల్డ్ ఆర్ దేర్ ఇన్ ద లివింగ్ ఎంటిటీస్ బికాస్ దిస్ టెండెన్సీస్ ఆర్ దేర్ ఇన్ ద సుప్రీం లార్డ్ who has created the manifested cosmic world. Manlo tendency undi endukane undi endukante cheptunnam manam. Why a glass of ocean water is salty? Because ocean is salty, right? Because ocean is salty, so the drop of water of ocean is also salty. In the same way manaki endukane create chese enjoy chese spirit undi ante because Krishna is having that. Anthike manlo kuda undi. కానీ మనం దానిని పూర్తిగా మనం ఎక్స్పీరియన్స్ చేయాలి. మనం ఏం చేయాలంటే ఆ ప్రొపెన్సిటీని మనం వీ షుడ్ ట్రై టు క్రియేట్ సంథింగ్ ఫర్ కృష్ణాస్ ప్లెజర్. ఇఫ్ యూ ట్రై టు క్రియేట్ సంథింగ్ ఫర్ కృష్ణాస్ ఎంజాయ్మెంట్ దెన్ యూ కెన్ బి హ్యాపీ. అందరూ ఇక్కడ చెప్తున్నారు సో కృష్ణ షుడ్ బి సాటిస్ఫైడ్ అంటే ద సుప్రీం లార్డ్ షుడ్ బి సాటిస్ఫైడ్. టెండెన్సీ అనేది మనకు ఉంది బట్ ఇండివిజువల్లీ యూ కెనాట్ you cannot create anything without Krishna's help. Yes sir, what can you create? Already Bhagavantu create chesina vatne teeskoni for example oka vyakti oka manchi silpam tayar cheyali anukani. For example manam chudandi Ram Lala vigraham Ayodhyalo manam chuste chala baagundi. Danni chekkinatuvanti vyaktini andaru kuda vallu praise chestunnaru atna credit isthunnaru. So actually ga em jarigindi ante ఆ శిల్పం చెక్కబడినటువంటి శిల ఏదైతే ఉందో స్టోన్ ఏదైతే ఉందో ఆ స్టోన్ని ఆ శిల్పి తయారు చేశాడా? లేదు. అది ఇప్పటికే ప్రకృతిలో అవైలబిలిటీలో ఉంది కదా. ఆ శిలని సేకరించి అతనికి ఉన్నటువంటి టాలెంట్ ఏదైతే ఉందో అది వంశపారంపరంగా తన తండ్రి దగ్గర నుంచి వాళ్ళ తండ్రి దగ్గర నుంచి వస్తూ ఉందండి. అల్టిమేట్గా ఈ నాలెడ్జ్ ఎక్కడి నుంచి వస్తుందంటే comes from the Supreme Personality of Godhead, Krishna. So actually everything is done by Krishna or the Supreme Lord. But because we have cooperated with Krishna, we are given the credit. Sir, our credit manaku vastundi endukante manam andulo oka instrument ga upayogapadantam. Adi ikkada cheptunnaru. So we have to understand that. భగవంతుడిలో ఈ క్రియేషన్ అండ్ ఎంజాయ్మెంట్ అనేది ఉంది కాబట్టి మనలో కూడా ఆ ప్రపంచం అనేది ఉంది. నెక్స్ట్ వి షుడ్ ఫైండ్ దేర్ఫోర్ ఇన్ దిస్ భగవద్గీత దట్ ద కంప్లీట్ హోల్ ఈస్ కంప్రైజ్డ్ ఆఫ్ ద సుప్రీం కంట్రోలర్ ద కంట్రోల్డ్ లివింగ్ ఎంటిటీస్ ద కాస్మిక్ మేనిఫెస్టేషన్ ఎటర్నల్ టైమ్ అండ్ కర్మ ఆర్ యాక్టివిటీస్ అండ్ ఆల్ ఆఫ్ దీస్ ఆర్ ఎక్స్ప్లెయిన్డ్ ఇన్ దిస్ టెక్స్ట్. All of these taken completely form the complete whole. Yes. The complete whole is called Supreme Absolute Truth. The complete whole and the complete absolute truth are the complete personality of Godhead Sri Krishna. All manifestations are due to his different energies. He is the complete whole. Yes, very important thing explained here. No? కాబట్టి ఫైవ్ సబ్జెక్ట్ మ్యాటర్స్ ఆఫ్ భగవద్గీత ఇక్కడ ఎక్స్ప్లెయిన్ చేశారు. సో కంప్లీట్ హోల్ అంటే ఏమిటి? ఏంటట కంప్లీట్ హోల్ అంటే పూర్ణం
దాన్ని పూర్ణం అని చెప్పుకుంటాం. పూర్ణం అంటే కంప్లీట్. సో పూర్ణం అంటే అందులో ఏమున్నాయి? ఈశ్వర, జీవాస్, కంట్రోల్ జీవాస్, కాస్మిక్ మేనిఫెస్టేషన్ అంటే ప్రకృతి, కాల అండ్ కర్మ. ఓకే, ఇవన్నీ కూడా భగవద్గీతలో ఎక్స్ప్లెయిన్ చేయబడ్డాయి. అయితే ఆల్ ఆఫ్ దీస్ టేకెన్ కంప్లీట్లీ ఫార్మ్ ద కంప్లీట్ హోల్ చూడండి. దాన్ని ఏమంటారంటే సుప్రీం అబ్సల్యూట్ ట్రూత్ అని చెప్పంటారు. ఇవన్నీ కలిస్తేనే కంప్లీట్ హోల్, పూర్ణం అవుతుంది. ఈ ఐదు కలిస్తేనే పూర్ణం అవుతుంది. ఈ ఐదింటిని కలిపే ఏమంటారంటే అబ్సల్యూట్ ట్రూత్ అని చెప్పంటారు. ఓకే, ద కంప్లీట్ హోల్ అండ్ ద కంప్లీట్ అబ్సల్యూట్ ట్రూత్ ఆర్ ద కంప్లీట్ పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్ శ్రీకృష్ణ. సో ఎప్పుడైతే మనం శ్రీకృష్ణ అని అంటామో అందులో ఈ ఐదు ఉంటాయి అని మనం అర్థం చేసుకోవాలి. ఓకే, సో కృష్ణ ఇస్ ద కంప్లీట్ హోల్, కృష్ణ ఇస్ ద అబ్సల్యూట్ ట్రూత్. హౌ? బికాస్ కృష్ణ ఈజ్ ద సోర్స్ ఆఫ్ లివింగ్ ఎంటిటీస్, కృష్ణ ఈజ్ ద సోర్స్ ఆఫ్ మెటీరియల్ నేచర్, కృష్ణ ఈజ్ ద సోర్స్ ఆఫ్ కాల అండ్ కృష్ణ ఈజ్ సోర్స్ ఆఫ్ యాక్టివిటీస్. సో వెన్ వీ సే కృష్ణ, కృష్ణ ఈజ్ అబ్సల్యూట్ ట్రూత్, కృష్ణ ఈజ్ ద కంప్లీట్ నో కంప్లీట్ హోల్ అంటే సంపూర్ణం అన్నమాట. ఆల్ మేనిఫెస్టేషన్స్ ఆర్ డ్యూ టు హిస్ డిఫరెంట్ ఎనర్జీస్, హీఈస్ ద కంప్లీట్ హోల్. సరే, ఇవి తప్ప ఇంకేమైనా ఉన్నాయా చెప్పండి విడిగా. ఏవైతే ఈ ఫైవ్ ఆస్పెక్ట్స్ ఉన్నాయో ఇవి కాకుండా ఇంకేమైనా ఉన్నాయా ఎగ్జిస్టెన్స్లో, సృష్టిలో చెప్పండి? కంట్రోలర్, లివింగ్ ఎంటిటీస్, మెటీరియల్ ఎనర్జీ, కాల అండ్ కర్మ. ఈజ్ దేర్ ఎనీథింగ్ అపార్ట్ ఫ్రమ్ దిస్ ఫైవ్? దట్ ఈస్ ద క్వశ్చన్. జస్ట్ థింక్ అబౌట్, ఇస్ దేర్ ఎనీ ఛాన్స్ ఫర్ సంథింగ్ టు ఎగ్జిస్ట్ నో అవుట్ ఆఫ్ దిస్ ఫైవ్ విచ్ ఈస్ నాట్ ఇన్క్లూడెడ్ ఇన్ దిస్ ఫైవ్? దట్ ఈస్ ద క్వశ్చన్. వాట్ డూ యూ థింక్? నో, నథింగ్, నథింగ్ ఈస్ దేర్. నో, బికాస్ దిస్ వరల్డ్ ఈస్ కాంబినేషన్ ఆఫ్ లివింగ్ ఎంటిటీస్ అండ్ ప్రకృతి, దట్ వీ అండర్స్టాండ్. ఇంకేముంది? టైం ఉంది, యాక్టివిటీస్ అనేవి ఉన్నాయి, వీటన్నిటిని కంట్రోల్ చేసేవాడు ఉన్నాడు. ఇంకేముంది? ఇంకా ఈ ఐదు కాకుండా ఇంకేమైనా ఉందా? లేదు. సో అందుకే ఇక్కడ అర్థం చేసుకోవాల్సింది, ఆల్ మేనిఫెస్టేషన్స్ ఆర్ డ్యూ టు హిస్ డిఫరెంట్ ఎనర్జీస్. ఈ ఐదింటికి సంబంధించి మనం ఏం స్టడీ చేసినా సరే ద సబ్జెక్ట్ ఆఫ్ స్టడీ ఇస్ దిస్ ఫైవ్. నో, బట్ వన్ థింగ్ వీ హ్యావ్ టు అండర్స్టాండ్ దట్ ఈ ఫైవ్ లో ఫస్ట్ ది ఈశ్వర కంట్రోలర్, మిగతా ఫోర్ ఏవైతే ఉన్నాయో ఈ ఫోర్ కూడా ఎందుకు మేనిఫెస్ట్ అయ్యాయి? ఎందుకు కృష్ణుడు క్రియేట్ చేశాడు వాటిని? దట్స్ ఆల్, దట్ వీ హ్యావ్ టు అండర్స్టాండ్. ఓకే, రైట్. సో నెక్స్ట్ పారాగ్రాఫ్. ఇట్ ఈస్ ఆల్సో ఎక్స్ప్లెయిన్డ్ ఇన్ ద గీత దట్ ఇంపర్సనల్ బ్రహ్మన్ ఈస్ ఆల్సో సబార్డినేట్ టు ద కంప్లీట్ సుప్రీం పర్సన్. బ్రహ్మనో హి Brahman is more explicitly explained in the Brahma Sutra to be like the rays of the sunshine. The impersonal Brahman is the shining rays of the Supreme Personality of Godhead. Impersonal Brahman is incomplete realization of the absolute whole, and so also is the conception of Paramatma. In the 15th chapter, it shall be seen that the Supreme Personality of Godhead, Purushottama, is above both impersonal Brahman and the partial realization of Paramatma. The Supreme Personality of Godhead is called Sachid Ananda Vigraha. The Brahma Samhita begins in this way: Ishvaraha Paramakrishnaha Sachid Ananda Vigraha Anadir Adir Govindaha Sarvakarana Karanam. Govinda, Krishna, is the cause of all causes. He is the primal cause and he is the very form of eternity, knowledge and bliss. Impersonal Brahman realization is the realization of Sat, eternity feature. Paramatma realization is the realization of Sat Chit, eternal knowledge. But realization of the personality of Godhead Krishna is the realization of all transcendental features, Sat, Chit and Ananda, eternity, knowledge and bliss in complete Vigraha form. Yes. So, Chala Mandi, impersonal Brahman, ante అల్టిమేట్గా భగవంతుడికి రూపం లేదు. ఫర్ ఎగ్జాంపుల్ ఇస్లాంలో మనం చూస్తే వాళ్ళు ఆయన అని చెప్పంటారు, కానీ వాళ్ళు ఏమంటారు? ఒక రూపం ఉందంటారా వాళ్ళు? రూపం లేదని చెప్పంటారు. కొంతమంది ఏదో ఒక జ్యోతిని పూజిస్తూ ఉంటారు,
వెలుగుని పూజిస్తూ ఉంటారు, రైట్. వాళ్ళు ఏమనుకుంటారంటే అల్టిమేట్ గా లైఫ్ గోల్ మోక్షం అంటే ఏమిటంటే ఆ వెలుగులోకి ప్రవేశించడమే అనుకుంటారు. కానీ ఇక్కడ మనం అర్థం చేసుకోవాల్సింది ఏంటంటే, ఏదైతే వాళ్ళు వాళ్ళు గోల్ గా పెట్టుకున్నారో ఈ లైట్ ని లేకపోతే జ్యోతి వాట్ ఎవర్ దేసే, దట్ ఈస్ నథింగ్ బట్ నో ఎమినేషన్ ఆఫ్ కృష్ణాస్ ట్రాన్సెండెంటల్ బాడీ అన్నమాట. ఏ విధంగా అయితే సూర్యుడి నుండి వెలుగు వస్తుందో, అలాగే ఫ్రమ్ ద పర్సన్ కృష్ణ నో దిస్ ఏమంటారు దీన్ని ఎఫల్జెన్స్ అనేది వస్తుంది అనమాట, వెలుగు అనేది వస్తుంది. చూడండి, ఫర్ ఎగ్జాంపుల్ మనం నిలబడదాం అనుకోండి, మనం ఎక్కడైనా నిలబడితే మనం ఏదైనా ఒక చీకటి గదిలోకి వెళితే వెలుగుతో నిండిపోతుందా గది? నిండుతుందా? లేదు. ఇంకా మనం లైట్లో వెళ్ళి నిలబడితే మన వెనకాల నీడ తయారవుతుంది చూడండి, ఎందుకంటే మన బాడీ ఏదైతే ఉందో అది మెటీరియల్ బాడీ అని. బట్ కృష్ణాస్ ఎగ్జిస్టెన్స్ ఈజ్ కంప్లీట్లీ ట్రాన్సెండెంటల్. కాబట్టి వేర్ ఎవర్ దేర్ ఇస్ కృష్ణ దేర్ ఈస్ ఎఫల్జెన్స్, దేర్ ఈస్ లైటింగ్ దేర్, ఎందుకంటే హీస్ ఫామ్ ఈజ్ కంప్లీట్లీ స్పిరిచువల్ కాబట్టి. కానీ మెటీరియల్ బాడీ ఈజ్ జస్ట్ ఇగ్నరెన్స్ అండి. అందుకే మనం మన బాడీ ఈజ్ ఇగ్నరెన్స్, అందుకే మనం ఎక్కడ నుంచి ఉంటే అక్కడ నీడబడుతుంది. మనం ఒక ఆర్టిఫిషియల్ లైట్ సోర్స్ అనేది మనకు కావాలి, బట్ కృష్ణ ఇస్ నాట్ లైక్ దట్. కృష్ణ ఈజ్ ద సోర్స్ ఆఫ్ ద హోల్ లైట్ ఇన్ దిస్ వరల్డ్. ఫర్ ఎగ్జాంపుల్ వాట్ ఆర్ ద మేజర్ కాంట్రిబ్యూటర్స్ ఆఫ్ లైట్ ఇన్ దిస్ వరల్డ్ అంటే సన్ అండ్ మూన్, రైట్. బట్ వేర్ ఫ్రమ్ ది సన్ అండ్ మూన్ గెట్ దేర్ ఎనర్జీ? దేర్ ఎనర్జీ ఇస్ డిరైవ్డ్ ఫ్రమ్ కృష్ణాస్ బాడీని హ్యూ, అంటే కృష్ణుని యొక్క దేహ తేజస్సు ఏదైతే ఉందో, కృష్ణుని యొక్క దేహం నుండి వచ్చేటువంటి వెలుగు ఏదైతే ఉందో, ఆ వెలుగే సూర్యచంద్రుల యొక్క వెలుగుకి మూలం అన్నమాట. ఇది మనం అర్థం చేసుకోవాలి. అందుకే ఈ ఇంపర్సనల్ బ్రహ్మన్ ఏదైతే ఉందో చూడండి, అంటే ఈ జ్యోతి నిరాకార తత్వం ఏదైతే ఉందో, దట్ ఈస్ సపార్డినేట్ టు ద సుప్రీం పర్సన్. దట్ వీ హ్యావ్ టు అండర్స్టాండ్. బ్రహ్మణో హి ప్రతిష్ట అహం. ఇప్పుడు మనం లైట్ వేసాం, సో ఈ లైట్ అంతా కూడా దానికి సోర్స్ ఏమిటి అంటే బల్బ్. బల్బ్ హ్యాస్ ఎ ఫామ్, బట్ లైట్ హ్యాస్ ఎ ఫామ్? ద ఎఫల్జెన్స్ డజంట్ హ్యావ్ ఎ ఫామ్, బట్ ద సోర్స్ ఆఫ్ ఎఫల్జెన్స్ హ్యాస్ ఎ ఫామ్ ఆర్ నాట్? సో విచ్ ఇస్ సుపీరియర్ అండ్ విచ్ ఇస్ ఇన్ఫీరియర్ ఇన్ దిస్? సోర్స్ ఆఫ్ ఎఫల్జెన్స్ ఇస్ సుపీరియర్, రైట్. సో ద సోర్స్ ఆఫ్ ఎఫల్జెన్స్ ఇస్ కృష్ణ. ఎందుకు చెప్తున్నారంటే, సో మెనీ పీపుల్ దే థింక్ దట్ అల్టిమేట్లీ అల్టిమేట్ రిలేషన్ ఈస్ లైక్ ఇంపర్సనల్. ఎలాంటి రూపం లేనటువంటి సర్వవ్యాపకమైనటువంటి విశేషమైనటువంటి తేజస్ ఏదైతే ఉందో అదే అన్నింటికీ మూలం అని అనుకుంటారు చాలా మంది. కానీ మనం అర్థం చేసుకోవాలి, ఈవెన్ ఇన్ మెటీరియల్ వరల్డ్ ఇఫ్ యూ టేక్ ఇట్ ఎగ్జాంపుల్, లైట్ ఈజ్ నెవర్ అబ్సల్యూట్. దెర్ ఇస్ ఎ సోర్స్ ఆఫ్ లైట్, దట్ సోర్స్ హ్యాస్ ఎ ఫామ్. సో దట్ ఫామ్ ఈజ్ సుపీరియర్ దెన్ ద ఫామ్లెస్ లైట్. దట్ వీ హ్యావ్ టు అండర్స్టాండ్. ఓకే, సో దీని గురించి బ్రహ్మసూత్రాస్లో ఎగ్జాంపుల్ చెప్పారట. బ్రహ్మసూత్రాస్ అంటే మీకు గుర్తుందా? వేదాంత సూత్రాస్ అని చెప్పి చెప్పుకున్నాము కదా, వేదిక ఎఫారిజమ్స్ అని చెప్పి అంటారు. అందులో ఎలా ఎగ్జాంపుల్ ఇచ్చారంటే సన్ షైన్ తో పోల్చారండి. సూర్యుడు ఉదయించగానే మనకి ఈ రేస్ ఉంటాయి, సన్ రేస్ ఆఫ్ సన్ షైన్. ఇంపర్సనల్ బ్రహ్మన్ ఈస్ ద షైనింగ్ రేస్ ఆఫ్ ద సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్, అది మన చూడండి. బట్ దిస్ ఇంపర్సనల్ బ్రహ్మన్ ఈస్ ఇన్కంప్లీట్ రిలేషన్ ఆఫ్ ద అబ్సల్యూట్ హోల్, అండ్ సో ఆల్సో ఇస్ ద కన్సెప్షన్ ఆఫ్ పరమాత్మ. మీరు ఎప్పుడెప్పుడైతే అబ్సల్యూట్ హోల్ అనే పదం వస్తుందో, అప్పుడు మీరు ఏం అర్థం చేసుకోవాలి? దట్ అబ్సల్యూట్ హోల్ ఇన్క్లూడ్స్ ఈశ్వర, జీవ, ప్రకృతి, కాల అండ్ కర్మ, రైట్. సో హౌ కమ్ దిస్ ఇంపర్సనల్ బ్రహ్మన్ అంటే ఈ యొక్క తేజస్సు ఏదైతే ఉందో అది కంప్లీట్ రిలేషన్ ఎలా అవుతుంది? అవుతుందా? అది కంప్లీట్ రిలేషన్ కాదు, ఎందుకంటే నువ్వు కేవలం ఈశ్వర యొక్క బాడీలీ ఎఫల్జెన్స్ ఏదైతే ఉందో అది ఒక్కటే తీసుకుని నువ్వు దాన్ని లక్ష్యంగా చేసుకున్నావు. బట్ దట్స్ నాట్ ట్రూ, దట్ ఈస్ పార్షియల్ ఓన్లీ, అండ్ ఆల్సో ఇస్ ద కన్సెప్షన్ ఆఫ్ పరమాత్మ కూడా. పరమాత్మ అంటే ఏమిటి? దిస్ ఈశ్వర ఎక్స్పాండ్స్ హిమ్సెల్ఫ్ నో అండ్ అకంపనీస్ ఈచ్ అండ్ ఎవరీ లివింగ్ ఎంటిటీ అని. దీని గురించి మనం చెప్పుకుంటాం, ఆత్మ పరమాత్మ అనేటువంటి రెండు ఉన్నాయి. పరమాత్మ అంటే భగవంతుని యొక్క ఎక్స్పాన్షన్, లోకలైజ్డ్ ఆస్పెక్ట్ అని.
అంటే కృష్ణ అంటే ఎప్పుడైతే మనం భగవంతుడు అంటే ఎప్పుడైతే గాడ్ అని చెప్పి అంటాం, అబ్సల్యూట్ ట్రూత్ అంటామో, దట్ ఈస్ ఇన్ త్రీ ఆస్పెక్ట్స్ అన్నమాట. ఏమిటంటే అవి ఇంపర్సనల్, లోకలైజ్డ్ అండ్ పర్సనల్. ఈ మూడు పదాలు గుర్తుంచుకోండి, ఇంపర్సనల్, లోకలైజ్డ్ అండ్ పర్సనల్. ఎలాగంటే ఐ విల్ గివ్ ఎన్ ఎగ్జాంపుల్ ఆఫ్ సన్. ముందు మనకు కనిపించేది ఏమిటి చెప్పండి, ముందు మనకి ఏం కనిపిస్తుంది? వెలుగు కనిపిస్తుంది కదా. సో వెలుగు అనేది పర్సనల్లా ఇంపర్సనల్లా? పర్సనల్. పర్సనల్ ఇంపర్సనల్ అంటే అర్థం ఏంటి, పర్సన్ అంటే ఒక వ్యక్తి అంటే రూపం అని అర్థం, ఇంపర్సనల్ అంటే రూపం లేనిది. సో ఫస్ట్ ఎక్స్పీరియన్స్ మనకి ఏమిటి సూర్యుని చూసినప్పుడు అంటే ఇంపర్సనల్, ఇంపర్సనల్. నెక్స్ట్ ఎక్స్పీరియన్స్ ఏమిటి చెప్పు, మన నెత్తి మీద సూర్యుడు ఉన్నాడు అవునా, దట్ ఈస్ దట్, దాన్ని లోకలైజ్డ్ అని చెప్పి అంటాం. లోకలైజ్డ్ అని ఎందుకు అన్నాం అంటే ప్రతి ఒక్కటి నెత్తి మీద సూర్యుడు ఉన్నట్టు కనిపిస్తాడు అవునా కదా. ఇప్పుడు నేను ఇక్కడ ఉన్నాను, నా నెత్తి మీద సూర్యుడు ఉన్నాడు, మీరు ఎక్కడ ఉన్నారు, మీ నెత్తి మీద సూర్యుడు ఉన్నాడు. అంటే ఎన్ని కోట్ల మంది ఉన్నా, ఎన్ని కోట్ల జీవులు ఉన్నా, అందరికీ కూడా ఎవరికి నెత్తి మీద వాళ్ళకి సూర్యుడు ఉన్నట్టు కనిపిస్తాడు. అంటే ఎవరికి వాళ్ళకి సూర్యుడు లోకల్ గా ఉన్నట్టు కనిపిస్తాడు అవునా. సో దట్ ఈస్ ద లోకలైజ్ అనమాట. అందుకే మొదటిది ఇంపర్సనల్, నెక్స్ట్ ఈజ్ లోకలైజ్. బట్ ఈ ఇంపర్సనల్ కి లోకలైజ్ కి సోర్స్ ఏమిటి, పర్సన్. ఓకే, సో దట్ పర్సన్ హీఈస్ నాట్ దేర్ హియర్, హీఈస్ సమ్వేర్, హీఈస్ ఇన్ హిస్ ఆఫీస్, అంటే హీఈస్ ఇన్ హిస్ హోమ్, గోలోక వృందావనం. బట్ హీఈస్ నాట్ దేర్, హీఈస్ దేర్. ఎలాగా, హీఈస్ దేర్ ఇన్ ద ఫార్మ్ ఆఫ్ హిస్ ఎక్స్పాన్షన్స్ అవును కదా. ఉదయాన్నే మనకి సూర్యుడు ఉదయించక ముందే మనకి మన గదిలో వెలుతురు కనిపిస్తుంది కదా, మరి సూర్యుడు ఇంకా రాలేదు కానీ సూర్యుడు వచ్చాడని చెప్తాం మనం. ఎలా వచ్చాడని చెప్తాం, లైట్ దాని వెలుగు వచ్చింది కాబట్టి. సో కృష్ణ ఆర్ దట్ పర్సన్ ఈజ్ ఎవ్రీవేర్. హౌ, నాట్ పర్సనల్లీ, హౌ, ఇన్ ద ఫార్మ్ ఆఫ్ హిస్ ఎనర్జీ. దట్ వీ హావ్ టు అండర్స్టాండ్, హీస్ దేర్ ఇన్ ద ఫార్మ్ ఆఫ్ ఎనర్జీ బట్ హీఈస్ నాట్ దేర్ పర్సనల్లీ. దట్ వీ హావ్ టు అండర్స్టాండ్. ఓకే, అందుకే ఇక్కడ ఏమంటున్నారంటే ఇంపర్సనల్ బ్రహ్మన్ కానీ లేదా కన్సెప్షన్ ఆఫ్ పరమాత్మ, పరమాత్మ అంటే లోకలైజ్డ్ ఆస్పెక్ట్ ఏదైతే ఉందో, ఈ రెండు కూడా కంప్లీట్ రిలేషన్ కాదు. దీని గురించి 15th chapter మనకి చెప్తారండి. ఏం చెప్తారంటే ఈ రెండింటికి కూడా పైన ఉన్నది ఎవరంటే ద పర్సన్, ఏమిటది, సుప్రీం పర్సనాలిటీ అనమాట. అతన్ని ఏమంటారంటే సచ్చిత్ ఆనంద అని చెప్పి అంటారు. ఈ వర్డ్ మనం చాలా ఫ్రీక్వెంట్ గా వింటుంటాం, జనరల్ గా స్వామీజీలు పెట్టుకుంటారు సచ్చిదానంద అని కదా, సచ్చిదానంద, సచ్చిదానంద అంటారు. సచ్చిదానంద యాక్చువల్ ఇట్స్ ఎ కాంబినేషన్ ఆఫ్ త్రీ వర్డ్స్ అని, సత్, చిత్ అండ్ ఆనంద అనేటువంటిది. సత్ అంటే ఏమిటంటే ఎటర్నల్, శాశ్వతత్వం. చిత్ అంటే నాలెడ్జ్. ఆనంద అంటే మనకు తెలిసిందే. ఓకే, సో ద సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ ఇట్ ఈస్ కాల్డ్ సచ్చిదానంద విగ్రహ. చూడండి, ఆయన యొక్క రూపం ఏదైతే ఉందో దట్ హ్యాస్ దిస్ త్రీ ఆస్పెక్ట్స్ అన్నమాట. బ్రహ్మ సంహితలో చెప్పారు, ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ. అంటే ఈశ్వరుడైనటువంటి కృష్ణుడు, ఎందుకంటే మనం ఈశ్వర గురించి చెప్పుకుంటున్నాం కదా, 5 subject matters ఆఫ్ భగవద్గీతలో ఫస్ట్ ఈశ్వర. మరి ఈశ్వరుడు ఎవరట ఇక్కడ చెప్తున్నారు, ఈశ్వర పరమ, హీస్ ద సుప్రీం. ఎవరది, కృష్ణ. దిస్ ఎక్స్ప్లెయిన్ దట్ ఈశ్వర ఈజ్ ద అబ్సల్యూట్ అండ్ హీస్ కృష్ణ అండ్ హీస్ రూప. ఆయన యొక్క విగ్రహం ఎలా ఉంది, సచ్చిదానంద. ఓకే, అండ్ ఈజ్ అనాది. చూడండి, అనాది అంటే ఏమిటి, ఆయనకు ఆది లేదు, హీ డజంట్ హ్యావ్ ఎనీ సోర్స్ బట్ ఆది. చూడండి, హీ డజంట్ హ్యావ్ ఎనీ సోర్స్ బట్ హీఈస్ ద సోర్స్ ఆఫ్ ఎవ్రీథింగ్. దట్స్ వై హీస్ కాల్డ్ యాజ్ భగవాన్. కదా, భగవాన్ అంటే డెఫినేషన్ ఏమిటంటే హీ డజంట్ హ్యావ్ ఎనీ సోర్స్, వన్ హూ డజంట్ హ్యావ్ ఎనీ సోర్స్ బట్ హీఈస్ ద సోర్స్ ఆఫ్ ఎవ్రీథింగ్. దట్స్ వై వర్షిప్ హిమ్, అదర్వైజ్ వై విల్ వర్షిప్ హిమ్. బట్ పీపుల్ ఫూలిష్లీ దే ఆస్క్ వాట్ ఈస్ ద సోర్స్ ఆఫ్ భగవాన్. యూ సే భగవాన్ ఈస్ ద సోర్స్ ఆఫ్ ఎవ్రీథింగ్, దెన్ వాట్ ఈస్ ద సోర్స్ ఆఫ్ భగవాన్ అంటే దాని అర్థం వాడికి అవగాహన లేదండి. సో అందుకే ఇక్కడ ఏమన్నారు, అనాది రాదిరు గోవిందహ. గోవిందహ అంటే అర్థం హీ గివ్స్ ప్లెజర్,
అండ్ హీ సర్వకారణ కారణం, హీఈస్ ద ఏమిటి దానికి కారణం అంటే దానికి రీజన్ ఆయనే అన్నమాట. ఇక్కడ చెప్పారు దాని ట్రాన్స్లేషన్, గోవింద కృష్ణ ఈజ్ ద కాజ్ ఆఫ్ ఆల్ కాజెస్, సర్వకారణ కారణం. హీఈస్ ద ప్రైమల్ కాజ్ అండ్ హీఈస్ ద వెరీ ఫార్మ్ ఆఫ్ ఎటర్నిటీ నాలెడ్జ్ అండ్ బ్లిస్ అని చెప్పి ఉంటారు. ఇప్పుడు ఈ త్రీ ఆస్పెక్ట్స్ ఆఫ్ ఈశ్వర చెప్పుకున్నాం కదా, ఏమిటా త్రీ ఆస్పెక్ట్స్ ఆఫ్ ఈశ్వర? ఇంపర్సనల్, లోకలైజ్డ్, పర్సనల్. ఎస్, ఇంపర్సనల్, లోకలైజ్డ్ అండ్ పర్సనల్. ఇందులో మీరు చూస్తే ఇంపర్సనల్ ఏదైతే ఉందో ఆ ఆస్పెక్ట్ లో మనకి సత్ అనేటువంటి దాన్ని మనం చూడొచ్చు, ఎటర్నిటీ ఫీచర్ అనేది కనిపిస్తుంది. ఎటర్నిటీ అంటే ఏమిటి? శాశ్వతత్వం, అమరత్వం అన్నమాట. అందుకే ఎవరైతే మోక్షం పొందాలనుకుంటారో వాళ్ళు ఏమనుకుంటారు, దే వాంట్ టు ఎంటర్ ఇన్ టు దిస్ ఇంపర్సనల్ బ్రహ్మన్, ఆ యొక్క జ్యోతిలోకి ప్రవేశించాలి. ఆ జ్యోతిలోకి ప్రవేశించి అలా ఉండాలనుకుంటారు. అక్కడ ఏమి వారికి రిలేషన్ వస్తుందంటే, సత్ అంటే ఎటర్నిటీ అంటే నేను శాశ్వతంగా ఉన్నాను చూడండి. అంటే ఆ లైట్ లోకి మనం వెళ్ళాం అనుకోండి, ఏమనిపిస్తుందంటే ఆ నేను శాశ్వతమైన వాడిని అనిపిస్తుంది. కానీ దానికంటే ఇంకా పైన చూస్తే చిత్ అని చెప్పున్నారు. చిత్ అంటే ఏమిటి అంటే నాలెడ్జ్ అని అర్థం. నాలెడ్జ్, సో నాలెడ్జ్ అంటే ఎలాంటి నాలెడ్జ్? ఇది ఎటర్నల్ నాలెడ్జ్. సత్ చిత్ అంటే దిస్ ఈజ్ ఎటర్నల్ నాలెడ్జ్, దిస్ లీడ్స్ టు ఆనంద. ఓకే, సింపుల్ థింగ్. మనకి ఆనందం కావాలి అంతే కదా, ఆనందం కావాలా లేదా? ఆనందం కోసమే కదా ఇన్ని పాటలు పడుతున్నాం మనం. కానీ ఆనందం కావాలంటే ఆనందం అనేది రెండింటి వల్ల వస్తుంది. ముందు నీకు ఆనందం కావాలంటే నీకు ఒక ఎగ్జిస్టెన్స్ అనేది ఉండాలి ఫస్ట్. ఉండాలా లేదా? వాట్ యు సే, రాయి ఆనందాన్ని పొందగలదా? మనం ఇవన్నీ సబ్జెక్ట్స్ డిస్కస్ చేస్తున్నాం. మీ మొబైల్ స్క్రీన్ కానీ లేకపోతే మీ ల్యాప్టాప్ స్క్రీన్ కానీ అది ఏమన్నా ప్లెజర్ని పొందుతుందా ఈ డిస్కషన్స్ వల్ల? లేదు. వై? బికాస్ ఇట్ డజంట్ హ్యావ్ ఎనీ కాన్షియస్నెస్, అంటే ఇట్ డజంట్ హ్యావ్ ఎనీ ఎగ్జిస్టెన్స్. అర్థమవుతుంది కదా? సో ఆనందం కావాలంటే ఫస్ట్ ఆఫ్ ఆల్ యూ షుడ్ ఎగ్జిస్ట్. ఫస్ట్ ఆఫ్ ఆల్ ఎగ్జిస్ట్ అంటే అర్థం ఏమిటి? యూ షుడ్ హ్యావ్, దెర్ షుడ్ బి ఎ సోల్ ఫస్ట్ ఆఫ్ ఆల్ టు ఎక్స్పీరియన్స్. అంతే, కంప్యూటర్ స్క్రీన్ ఆనందాన్ని ఎక్స్పీరియన్స్ చేయలేదు ఎందుకంటే దట్ డజంట్, కాన్షియస్నెస్ డజంట్ ఎగ్జిస్ట్ దేర్. సో కాబట్టి ఆనందం కావాలంటే ఫస్ట్ రూల్ ఈస్ దట్ యూ షుడ్ ఎగ్జిస్ట్. దాన్ని సత్ అని చెప్పి అంటారు, దాన్ని ఎటర్నిటీ అని చెప్పి అంటారు, టు ఎగ్జిస్ట్. ఓకే, జస్ట్ బై ఎగ్జిస్టింగ్ హ్యాపీనెస్ డజంట్ కమ్. ఇంకోటి ఏం కావాలి? ఇంకోటి ఏం కావాలి చెప్పండి? జ్ఞానం, నాలెడ్జ్ అనేది కావాలి. ముందు మనం ఎగ్జిస్టెన్స్ లో ఉండాలి, తర్వాత మనకి నాలెడ్జ్ అనేది ఉండాలి. ఆ నాలెడ్జ్ ఉంటే మనం దాంతో మనం వర్క్ చేస్తాం, యాక్టివిటీ చేస్తాం, అప్పుడు ఏమొస్తుంది మనకి? హ్యాపీనెస్. హ్యాపీనెస్ అంటే ఆనందం అనేది వస్తుంది. అందుకే సత్ చిత్ ఆనంద. అందుకే మనం అందరం కూడా మనం ఎప్పుడు కూడా ఎటర్నల్ గా ఉండాలనుకుంటామా లేదా? మనందరం ఎవరన్నా టెంపరీగా ఉండాలనుకుంటామా? వీలైనంత ఎక్కువ కాలం జీవించాలనుకుంటున్నామా లేదా? మనం జీవించాలని అనుకుంటున్నాం, ఎందుకంటే దట్ ఈస్ ద సింప్టమ్ ఆఫ్ సత్ అని అన్నాడు. దట్ ఈస్ ద సింప్టమ్ ఆఫ్ సత్ అంటే ఎందుకని అలా అనిపిస్తుంది అంటే, బికాస్ వీఆర్ రియల్లీ ఎగ్జిస్టింగ్. మనం నిజంగా ఎగ్జిస్టెన్స్ లో ఉన్నాం కాబట్టి మనకి ఎప్పుడు కూడా అలాగే ఉండాలని అనిపిస్తుంది. ఆల్సో వీ హ్యావ్ ద టెండెన్సీ టు లెర్న్ ఎవ్రీథింగ్ కదా, ప్రతిదీ తెలుసుకోవాలని టెండెన్సీ ఉందా లేదా మనకు? వై? బికాస్ వీఆర్ మేడప్ ఆఫ్ చిత్, నాలెడ్జ్. బికాస్ ఆఫ్ ద కాంబినేషన్ ఆఫ్ సత్ అండ్ చిత్ వీ గెట్ ఆనంద్. ఓకే, సో కృష్ణ హీఈస్ కాంబినేషన్ ఆఫ్ సత్ చిత్ అండ్ ఆనంద అని చెప్పన్నారు. అంటే కృష్ణాస్ ఫామ్, భగవంతుని యొక్క రూపం ఏదైతే ఉందో అది ఇట్స్ అ కాంబినేషన్ ఆఫ్ సత్ చిత్ అండ్ ఆనంద. కంప్లీట్ విగ్రహ ఫామ్, అది కంప్లీట్ విగ్రహ అంటే హీస్ కంప్లీట్ ఫామ్ ఆఫ్ దట్. సో దట్ ఈస్ ట్రాన్సెండెంటల్, దట్ ఈస్ దివ్య. మనం కూడా అలాంటి వాళ్ళమే, కానీ ఇప్పుడు మన పరిస్థితి ఏమిటి? ఇప్పుడు మనం మెటీరియల్ కంటామినేషన్ లో ఉన్నాం. అంటే మనకు ఒక మెటీరియల్ బాడీ అనేది ఉంది. ఈ మెటీరియల్ బాడీ అనేది ఉండడం వల్ల వీఆర్ నాట్ అలౌడ్ టు ఎక్స్పీరియన్స్ దట్ సచ్చిద్ ఆనంద. బట్ కృష్ణ, మనం చెప్పుకున్నాం కదా, కృష్ణ ఈజ్ నెవర్ బివిల్డెడ్, కృష్ణ ఈజ్ నెవర్ కంటామినేటెడ్. సో హీస్ హిస్ ఫామ్ ఈస్ వెరీ ప్యూర్ అనమాట. వాట్ కైండ్ ఆఫ్ ఫామ్ అంటే సచ్చిదానంద
vigraha. Okay, that is explained here. So we'll stop here and we'll take any questions we have. Prabhuji, this consciousness anedi, is it related to soul, Prabhuji? Soul, wherever there is soul, there is consciousness. Consciousness is the symptom of soul. Okay. So manaku consciousness anedi untundi, but ante manam material nature undadam valla. No, see, proper understanding is manaki consciousness anedi undadam kadu, we are consciousness. The person who is speaking, that is consciousness. That we have to understand. Elagante, when you say fire anagane danto accompany characteristics enti vedi velugu, right? So you cannot separate heat and the light from fire. Yes or no? In the same way, you cannot separate consciousness from living entity, soul. Okay, that is the point. That's why wherever you see consciousness, we have to understand that there is a soul. So that's why it is a foolishness and stupid idea to think that, because some religious systems, they say that only human being has life. No? And they say other living entities, they don't have any life. So they say that man can exploit all those things because they doesn't have life. But this is some crazy proposal. Crazy proposal. Why? Because they don't have basic understanding of spirituality. Adhe meeku cheppanu kada, even they used to think that even women doesn't have any life. That's what they thought. They thought only male form of life has soul. How stupid idea it is. You can just understand. No? But this stupid idea, it creates chaos in the society. Andaru kuda annamata samajam anta nashanam ayipothundi. ఈ విధమైన ఆలోచన విధానం. ఇంకేమైనా ప్రశ్న ఉన్నాయి? సో ఈ కాన్షియస్నెస్ నేచర్ అనేది మనం నేర్చుకున్న త్రీ మోడ్స్ ఆఫ్ మోడ్ ఆఫ్ గుడ్నెస్, ప్యాషన్ అండ్ ఇగ్నోరెన్స్ రిలేటెడ్ టు కాన్షియస్నెస్. అవును. సో ఎలాగైతే ఈ కాన్షియస్నెస్ అనేది అది ఎలా మేనిఫెస్ట్ అవుతుంది అనే దాన్ని బట్టి సత్వరజస్తంభ గుణాలు అనేటువంటి చెప్పగలుగుతాయి. ఎలాగంటే వైట్ లైట్ ని మనం ఒక ప్రిజం ద్వారా ప్రొజెక్ట్ చేస్తే 7 కలర్స్ వైట్ వస్తాయి. అంటే అవి దే ఆర్ దేర్ ఇన్ దట్ వైట్ లైట్. ద సేమ్ వే ఎప్పుడైతే కాన్షియస్నెస్ అనేది ఈ బాడీతో కాంటాక్ట్ లోకి వస్తుందో దెన్ గుణాలు అనేవి బయటకు వస్తాయి. సత్వరజస్తంభ గుణాలు. ఎనీవే ఆల్ దీస్ థింగ్స్ విల్ బి ఎక్స్ప్లెయిన్డ్ ఇన్ భగవద్గీత. ప్రభు, జీవాస్ ఏవైతే ఉన్నాయో ఎగ్జిస్టింగ్ ఫ్రమ్ time immemorial or creates it on demand? They are always there. Okay, adhe Krishna cheptaru natvevaham jatunasam natvam neme janadipaha na chaivana bhavishyamaha sarve vaimatakuram anukuntadu. Second chapter em antadante Arjuna, natvevaham jatunasam, natve vaham ante nuvu gani nenu gani mana eppudu kuda nashanam kaamu. నత్వేవాహం చాతునాశం నత్వం నేమే జనాధిపాహ. అలాగే ఇక్కడ ఉన్నటువంటి సైనికులు ఎవరైతే చుట్టూ ఇక్కడ సమావేశమై ఉన్నారో వాళ్ళు కూడా పూర్వం లేకపోవడం అనేది లేదు. నచైవన భవిష్యామహ, పూర్వం లేకుండా లేదు మనం, భవిష్యత్తులు కూడా లేకుండా పోము, ఇప్పుడు కూడా ఉన్నాం. సో వీఆర్ ఆల్వేస్ దేర్. దట్ వీ హావ్ టు అండర్స్టాండ్. బట్ యు మెన్షన్ దట్ కృష్ణ క్రియేటెడ్ us ఫర్ హిస్ ఎంజాయ్మెంట్. యా, క్రియేటెడ్ ఫర్ హిస్ ఎంజాయ్మెంట్. అంటే దిస్ ఈస్ వాట్, ఇప్పుడు స్పిరిచువల్ డ్రీమ్ ఆఫ్ అండర్స్టాండింగ్ వేరు, మెటీరియల్ డ్రీమ్ ఆఫ్ అండర్స్టాండింగ్ వేరు. ఇప్పుడు మెటీరియల్ డ్రీమ్ లో మనం ఏమనుకుంటాం అంటే సృష్టించాడు అని అనగానే మనం ఏమనుకుంటాం అంటే సృష్టించాడు అంటే సమ్ పాయింట్ ఆఫ్ టైమ్ లో అది లేదనుకుంటాం కదా. అదే కదా మెటీరియల్ అండర్స్టాండింగ్. బట్ స్పిరిచువల్ అండర్స్టాండింగ్ ఇస్ నాట్ లైక్ దట్. స్పిరిచువల్ అండర్స్టాండింగ్ లో సైమల్టేనియస్లీ సంథింగ్ కెన్ బి క్రియేటెడ్ అండ్ సంథింగ్ కెన్ బి ఆల్వేస్ ఎగ్జిస్టింగ్. మేబీ లిటిల్ పజ్లింగ్, బట్ దట్స్ హౌ ద స్పిరిచువల్ వరల్డ్ అండర్స్టాండ్ ఎగ్జిస్ట్ అన్నమాట. ఓకే, బికాస్ హియర్ వీ హ్యావ్ డ్యువాలిటీస్ ఇన్ దిస్ మెటీరియల్ వరల్డ్. ద క్రియేషన్ అనగానే వీ థింక్ దట్ దట్ డజంట్ ఎగ్జిస్ట్ ఎర్లియర్. బట్ ఇన్ స్పిరిచువల్ వరల్డ్ క్రియేషన్ అంటే అర్థం ఏంటంటే మేనిఫెస్ట్ అండ్ అన్మానిఫెస్ట్. దట్స్ ఆల్.
The thing is already there, but sometimes it manifests and sometimes it unmanifests. That is called as creation here. Otherwise, nothing is being created. Whatever is there, the same thing is being manipulated into various forms. For example, energy can neither be created nor annihilated. Energy can neither be created nor be destroyed. Technical law of thermodynamics. Thermodynamics. Yeah. So in the same way, living is always there. No? When they change their form, we say they are created. Same thing applies here. Yes, any other questions? డెఫినెట్లీ కాన్షియస్నెస్ అనేది చాలా డల్ అన్నమాట. ఎలాగంటే చూడండి, మనకి జగదీష్ చంద్రబోస్ అనే సైంటిస్ట్ చేసిన పని అదే. ఆయన ఒక ఇన్స్ట్రుమెంట్ ని రూపొందించి ఆ ఇన్స్ట్రుమెంట్ ద్వారా హి ప్రూవ్డ్ హౌ ప్లాంట్స్ ఆర్ ఆల్సో కాన్షియస్. ఫర్ ఎగ్జాంపుల్, మీరు ఒక మొక్కని తీసుకువెళ్ళి నీడగా ఉన్న ప్రాంతంలో వేస్తే అది వెలుగు ఎటువైపు ఉందో అటువైపే దాని యొక్క కొమ్మలన్నీ కూడా వస్తాయి. రైట్, మనకు తెలుసు కదా, అది కుండీల్లో మొక్కలు వేస్తాం మనం ఇంట్లో, ఎటువైపు వెళుతుంటే అటువైపు వెళుతుంటాయి, బికాస్ దే హ్యావ్ కాన్షియస్నెస్. కానీ వాటి కాన్షియస్నెస్ అనేది అవి కలిగి ఉన్న బాడీస్ ఏవైతే ఉన్నాయో అవి ఆ కాన్షియస్నెస్ ని ఫుల్ గా ఎగ్జిబిట్ చేయడానికి సపోర్ట్ చేయదండి. ఓకే, అందుకే ఇక్కడ ఏమంటున్నాం అంటే కండిషన్డ్ లివింగ్ ఎంటిటీస్ అన్నాం. అందుకే చూడండి, వాటికి చాలా కండిషన్డ్ బాడీస్ అన్నమాట. ఓకే సార్, దట్స్ ఇట్. ప్రభుజీ, వై ఈస్ అవర్ కాన్షియస్నెస్ సో సెన్సిటివ్? అంటే చాలా అంటే చెడు వాటికి త్వరగా అట్రాక్ట్ అవుతాం, మంచి వాటికి అట్రాక్ట్ అవ్వం, ఎందుకు ప్రభు? ఎందుకంటే చూడండి, మన కాన్షియస్నెస్ ఆఫ్ ద సోల్ ఈస్ ఫుల్లీ ఎగ్జిబిటెడ్ ఇన్ హ్యూమన్ ఫార్మ్ ఆఫ్ లైఫ్. ది హ్యూమన్ ఫార్మ్ ఆఫ్ బాడీ ఏదైతే ఉందో అది దట్స్ ఏ గ్రేట్ బూన్ అనమాట, ఒక వరం అది. ఎందుకంటే ఈ కాన్షియస్నెస్ అనేది ఫుల్ గా దాన్ని మనం ఎగ్జిబిట్ చేయొచ్చు. అందుకే మనకి ఇండిపెండెన్స్ అనేది ఉంది హ్యూమన్ ఫార్మ్ ఆఫ్ లైఫ్ లో. అంటే ఇండిపెండెన్స్ అనేది అన్ని జీవులకి ఉంది, కానీ అది కంప్లీట్ గా ఎగ్జిబిట్ అవ్వదు. అందుకే మనం అన్ని కైండ్స్ ఆఫ్ ఎమోషన్స్ కావచ్చు, అన్ని రకాల భావాలు కావచ్చు, ఎక్స్ప్రెషన్స్ కావచ్చు, ఇవన్నీ కూడా మనకి కనిపిస్తాయి. దట్ షోస్ దట్ హ్యూమన్ ఫార్మ్ ఇస్ వెరీ సుపీరియర్. అందుకే మనకి ఇవన్నీ కూడా ఇష్టాలు అనిష్టాలు, ద్వేషం లేకపోతే ఇవన్నీ కూడా మనకి హ్యూమన్ ఫార్మ్ ఆఫ్ లైఫ్ లో బాగా ఎగ్జిబిట్ చేయగలం. ఓకే, దెన్ వి విల్ వైండ్ అప్ ది సెషన్. సో విల్ మీట్ టుమారో 7 PM. ఓకే, సో భగవద్గీత యథాతథం కి జాయ్, జగద్గురు శ్రీల ప్రభుపాద్ కి జాయ్. థ్యాంక్ యూ ఫర్ అటెండింగ్ ది సెషన్. హరే కృష్ణ.